ในมื้อนี้ในท้องเรื่องของนางหมาขาว มื้อนี้สมมุติพระเดชพระคุณแต่ละธรรมาสน์ พระเดชพระคุณใกล้อาตมา พระอาจารย์ประเสริฐ สุกิตโต อันใดว่าในราชทินนามของเพิ่นก็คือพระครูสุกิตธรรมโอภาส สมภารเจ้าอาวาสวัดสว่างอารมณ์บ้านป่าเปือย ตำบลโนนสมบูรณ์ อำเภอเขาสวนกวาง จังหวัดขอนแก่น เทศนาในท้องเรื่องนางหมาขาวในมื้อนี้ สมมุติให้เพิ่นรับตำแหน่งแสดงในหน้าที่ของพระราชาหน้าที่ที่หนึ่ง หน้าที่ที่สองก็คือหน้าที่ของนางหมาขาว เป็นเทิงพระราชา เป็นเทิงหมาได้ย่ายนี่ ทำอันนี้เป็นสองอย่าง เป็นหลายกว่าหมู่ แต่ว่าค่ายเพิ่นก็สิเอาท่อหมู่ละแม่ใหญ่ บ่เกินหมู่จักบาทดอกเนาะ ขออาราธนาพระเดชพระคุณได้เทศน์สู่พ่อแม่ออกฟังไปจนจบพุ้นละขะน้อย คันสมมุติธรรมาสน์นี้แล้ว ปริวรรตผลัดกันไปเบื้องหน้าของอาตมาตรงกันข้าม พระเดชพระคุณพระอาจารย์อาทิตย์ อนันโท บ้านใดบุนี่ ได้ยินข่าวว่ามาแต่ไกลอยู่ว่าซั่น เหมารถมาก็ 3,000 พุ้นละ ตั้งแต่ขี่รถมาพะนะ จั่งใดจั่งว่าจั่งซั่น คันผู้นี้ 3,000 ซุมมาตั้งแต่ทางอื่นก็สิบ่หมื่นพุ้นติซั่นดอก คิดในใจดอกว่าบ่กล้าเว้า ในมื้อนี้สมมุติให้เพิ่นรับตำแหน่งแสดงในหน้าที่ของลูกสาวนางหมาขาว เป็นน้องหล้า ในท้องเรื่องนี่เนาะ เป็นลูกสาวหล้าของนางหมาขาวว่าจั่งซั่น ชื่อก็ม่วน รูปก็งาม นามก็เพราะ ก็เลยเพิ่นเป็นนางเอกเนาะย่ายมื้อนี้เนาะ ขออาราธนาพระเดชพระคุณเทศน์สู่พ่อแม่ออกฟังไปจนจบพุ้นละขะน้อย คันสมมุติสองธรรมาสน์นั้นแล้ว สยเมวะหัง อัตตานัง สมานามิ สำหรับโตของอาตมา สมมุติให้เจ้าของรับตำแหน่งแสดงในหน้าที่ของลูกสาวนางหมาขาวคือกัน เป็นพี่สาว เป็นนางเอกอีกผู้หนึ่งนั่นเนาะแม่ใหญ่ อันไปเทศน์ไสคันผู้ข้าบ่ได้เป็นนางเอกผู้ข้าก็บ่ยอม เอาละบัดนี้เพื่อบ่เป็นการเสียเวลา หันเข้ามาในเรื่องนางหมาขาว พระเดชพระคุณผู้ได้รับแล้วซึ่งหน้าที่ของพระราชา เพิ่นสิมีคำจ๋าสิว่าไปจั่งใดนั่น หันมาฟังทางพี้ เพิ่นแม่นที่เพิ่นสิว่า เตินเบิ่งดูอาจารย์เจ้าก็ย่อมเฒ่า เพิ่นรับฟังซะแล้ว นิมนต์บัดนี้ข้าน้อย สาธุ ขออนุโมทนา ในกองบุญกองกุศลของทางเจ้าภาพในมื้อนี้ ว่าหันได้ฟังจบลงไปการแสดงอานิสงส์เพื่อเฉลิมฉลองศรัทธาของท่านที่เป็นเจ้าภาพ องค์แสดงอานิสงส์ญาติโยมได้ฟังจบลงไปวางหันนามทางพุทธศาสนา เพิ่นก็มีนามอยู่ว่าพระอาจารย์ชัยยาถาวโร เพิ่นก็พำนักพักเซาอยู่บ้านคำไฮ อำเภอกระนวน จังหวัดขอนแก่น เพิ่นก็แสดงเรื่องบาปบุญคุณโทษ ประโยชน์หรือบ่ใช่ประโยชน์ญาติโยมก็สดับรับฟังจบลงไป บัดนี้หันมาฟังเป็นทำนองสารพันยะในเรื่องนางหมาขาว พระอาจารย์ชัยยาเพิ่นก็เลยมอบหน้าที่อาตมาภาพรับหน้าที่สองหน้าที่ หน้าที่ที่แรกก็คือหน้าที่ของพระราชา ส่วนหน้าที่ที่สองก็คือหน้าที่นางหมาขาว บัดนี้หน้าที่ของพระราชาก็สิมาถึงแล้ว ก็สิดำเนินหน้าที่ของตนสืบต่อไป นอนยองนอนกันได้ยินลมพัดตองดังวองวองก้องสนั่น นักเขตกันพวมกำลังสิก้าวนำ เวลานี้ เวลานี้ได้ส่องแสง จากแรงใจกับพี่น้อง ที่รังลำกรุณของ ขอขอบคุณโยมฟังที่เมตตากล่าวไว้ เจ้าหัวล้าน จารย์ประเสริฐ กะน้องไม้ คุณโยมเอ๋ย พระอาจารย์ชัยยา นั่นกะเสียงใส พระอาจารย์อาทิตย์ นั้นกะหยาดย้อยเด้อ อันดาวรุ่ง อันดาวรุ่งกะหอมเนิม โอ้ยโยมเอ๋ย มากุ้งเคียงเสียงสะท้อน เจ้าหัวหลานจันทร์ลังเสริญปางกอบใจ พวกลูกหลาน นี่กำบ่ลืมไล่ ก็ยังเป็นมิตรนอรักกันเดิม กะลุงปาม กะลุงปาม อย่าเสื่อมไปเดิม โอ้ย กำลังเดินว่าไว้นินทากล่าวกระหาม บางนินทากันเลียม ว่าจากวงการแล้วเดิน โอ้ย เจ้าหัวหลานจันทร์ลังเสริญ กำบอม หอนุสแล้ว กำนินทาบ่ช้ำชองเดิน บอกโยมฟังกันให้โหมยังเยินสมเนิม ว่าต้องเสียงดอกน้ำเนิม ว่าน้องเนิมอยู่ บัดนี้อาตมาภาพจะดำเนินหน้าที่ของพระราชาสืบต่อไป ใจความว่า อติเต จิระ ดังได้สดับมาในอดีตกาลนานมาแล้ว มีพระราชาพระองค์หนึ่งซึ่งไม่ปรากฏพระนาม พระองค์เสด็จประพาสป่าเป็นกิจวัตรแล้วก็ทรงล่าสัตว์อยู่เสมอมา จึงได้พบกับสองธิดาสาวผู้องอาจปราศจากซึ่งอาภรณ์นามกร ทั้งสองนางยังไม่มี ทั้งผู้พี่และผู้น้องผิวดังทองธรรมชาติ งามผุดผาดเหมือนดารา พระองค์จึงเอานางทั้งสองมาไว้ในปรางป่า เมื่อสองนางเจริญวัยคือเติบใหญ่ตามกาลเวลา เอกทิวสัง คันยุมานะ วันหนึ่ง พระราชาจึงเรียกหญิงผู้พี่มาตรัสถามความเป็นไปว่าผู้ใดเป็นมารดา จึงตรัสเรียกว่า ภัทเท แม่ผ่องพักตร์รักหมื่นเนตร พี่มีเหตุจะเอ่ยถาม แม่ชมงามผู้เป็นพี่มานี้ที อย่ารีรอ ก็มีนัยกาละครั้งนั้น ตัง สุตวา เมื่อศรีกัลยาผู้เป็นพี่สาวฟังเรื่องราวจากพระราชา เอ่ยวาจาตรัสเรียกถามองค์โปบาลคงมีเหตุ เพราะทูลเกตุจึงเอ่ยขาน รีบจัดการแต่งกายีเดินมาที่บัลลังก์ทองทูลละอองฝ่าพระบาท ได้โอกาสจึงทูลถามว่าเรียกหม่อมฉันมาโดยเหตุใด จงเล่าไปให้หม่อมฉันฟังเถิดพระเจ้าพี่ แม่นเอิ้นพระน้องนางมามื้อนี้ แม่นมีอันใดสิใช้สิสอยน้อพระเจ้าข้าเสด็จพี่ โอ้ เอิ้นมามื้อนี้มีกิจแนวใดวะเต แม่นนั่นล่ะพระเจ้าพี่ เอา คือว่าจังซี่ตัวละนางเอ้ย พี่เอาเจ้ามาเลี้ยงไว้กะจนว่าใหญ่เป็นแสเป็นสาว เอามาตั้งแต่น้อยๆ โพ้น อยู่กลางดงกลางป่า พี่ก็เลยอยากถามเจ้าแน่สนอก นางเอ้ย เดี๋ยวนี้ใหญ่เป็นแสเป็นสาวแล้ว เป็นจั่งใดน้อนาง มาอยู่ปางท้องกว้างสำบายดีหรือว่าบ่ คือว่าเจ้านั้นน้อ เคยเนาอยู่แต่ป่าไม้ มาเนาพี้เป็นจั่งใดซั้นดอก เป็นจั่งใด มาอยู่บ้านห้วยไผ่ กินข้าวกินปลามันแซ่บอยู่บ่นาง แซ่บบ่แซ่บก็คือบ่เบิ่งหุ่นหม่อมฉันโลดเนาะ โอ้ จักสิถามเฮ็ดหยังให้มันยากดอก โอ้ เดี๋ยวนี้มันใหญ่ป่านนี้จั่งใดก็สิบ่มีหม่องนั่งแล้ว เอ้ย มันก็สิแซ่บอยู่ตั๊ว กันป่านนี้เนาะ เป็นจั่งใดบาดนี้ ว่าจั่งใด การกินข้าวกินปลาหากแซ่บดีอยู่ดอก แต่ว่าหม่อมฉันหากซังแนวเดียวเด้พระเจ้าข้า เดี๋ยวนี้ เอา ซังหยัง อันซังแนวอยู่แนวกินนี่ล่ะ เอา สิไปซังอีหยัง แนวอยู่แนวกินมันบ่ถืกปากซั้นติ ละบ่มีดิบมีดาย มีแต่สุกๆ ซั้นดอก กินเข้าไปแล้วก็บุ่มท้อง คือดิบคือดาย จะได้หม่อมฉันว่าเสด็จพี่เดี๋ยวนี้ ห่วย บ่แม่นเป็นเป้าแล้วติฮะเนี่ย เอา บ่ได้เป็นเป้าเด้เสด็จพี่ มันเป็นจั่งใดก็เดี๋ยวนี้ คือเดี๋ยวนี้แต่กี้แต่ก่อนก็อยู่ในป่าหิมพานต์ แม่น อันเดี๋ยวนี้บ่มีอิหยังเด้ ฟืนไฟก็บ่มี ได้อิหยังมา โอ้ ก็สิกินสิกินโลด เสด็จพี่เดี๋ยวนี้ โอ้ แต่กี้อยู่ป่าอยู่ดงบ่ได้มีแนวจี่ บ่ได้มีแนวจี่ดอก โอ้ ของดิบของดายมาก็สิกินสิกินโลด อาจารย์ตั๊วเนาะ โอ้ย เนาะ บัดใดนางเอ้ย มันก็ธรรมดาละนางเอ้ย เฮาเคยกินดิบแล้ว ซากมากินผัดมันทีแรกนั่นก็ยากอยู่ โดนนั้นไปมากเมื่อกินเรื่องสิแซ่บเองดอก เป็นจั่งใดน้อ พี่อยากถามอันหนึ่งซั้นดอกนาง อยากถามแนวใดเสด็จพี่ อยากถามว่าพ่อแม่เจ้าเนาก้ำอยู่ไส เว้าข้อยฟังแหน่ ใหญ่เป็นแสเป็นสาวปานนี้บ่เคยเว้าเรื่องบ้านเรื่องเมืองจักเทื่อซั้นดอก เสด็จพี่ เดี๋ยวนี้เว้าไปฮอดพ่อฮอดแม่พุ้นติพระเจ้าข้าเดี๋ยวนี้ โอ้ย ข้อยว่าผู้เจ้าใหญ่เป็นแสเป็นสาว คนเฮาก็มีพ่อมีแม่เนาะ คือบ่ถามข่าวหาพ่อหาแม่จักเทื่อเนี่ยซั้นดอกนางเอ้ย โอ้ย แม่นบ่ถามมันก็อยู่ในใจนี่ล่ะเสด็จพี่เอ้ย เหลียวเบิ่งเป็นหยัง คันเสด็จพี่เว้าฮอดพ่อฮอดแม่มา หม่อมฉันมีแต่สิไห้เด้ หม่อมฉันแฮ่งเป็นคนขี้โยอยู่เด้เสด็จพี่ โอ้ เบแล้ว เบละตั๊ว อย่าสะเบเถาะ มันเป็นหยัง ผู้ฮ้าย เบบ้านใดผู้งามพาไปอยู่ในเบ โอ้ย มันก็บ่เป็นตาเบิ่งนี่ล่ะ ก็เลยบ่อยากให้เบนี่ล่ะเฮ้อ บ่อยากให้เบ แต่ว่าเบก็พอแฮงแล้วเนาะ บ่อยากให้เบจั่งใด ก็ยังว่าคนมันคึดฮอดความเก่าความหลัง ความเก่าความหลัง แม่นนั่นล่ะเสด็จพี่ เอา คึดฮอดหลายปานใด เว้ามาให้ฟังกันดู มันเป็นจั่งใด พ่อแม่เจ้าอยู่ไสซั้นดอก เอาว่ามาบาดเนี่ย สิตั๋วจั่งใดล่ะยายบาดเนี่ย โอ้ยเนาะ แนวว่าแม่เจ้าของบ่คือบ้านคือเมืองเขาเนาะ อันสิตอบตามความจริงก็อยากอายเพิ่น เอาฟังเด้อยายเด้อ เป็นกำลังใจแล้ว เห็นแล้วล่ะ บัดนี้เอากองหมอนออกซะตั๊ว บัดนี้ จั่งว่านายเนาะตอนนี้ จั่งว่ากัลยาน้อย แย่งคนบ่ได้ฟังปาก พระองค์อยากทราบหอมนะ โอ้ย กองเอาว่าเราคือ ต่อเป็นธรรมชาติ เจือโลกมาปาวนาสัน หลักฐานที่ไปนั้นความจริงยันพระองค์ประจักษ์งอม อันตนเฮาหรือกลัว ละเคยกินไข่น้องกินเนื้อ ละมวนปูปลาอยู่ตามป่า กินแต่หมูมวน อะละป่าบ่มีนั่นหอตมนะ อยู่ในดาวดันเพียง เมื่อได้มาดอกอยู่พี จึงลืมชาติสกุลกำเนิด แม่ของเฮาเป็นมา แต่ว่าเฮาเป็นคน บ่อยากใจไผห่วมนะ เปลี่ยนประตูบ่พยา แม่นว่าแม่สิเป็นมา บ่ยอม ย้านคนโฮมนะ ต่อเป็นเสือดอกแสง สมโสนักมาตำต่อย ขึ้นก่อย เว้าย้านเพิ่นสร้าง ฟังก่อนเด้อ ดอกพี่น้อง ผู้มาร่วมในกองบุญเด้อ เจ้าว่าหลานจันทร์ชัยยา ผู้เอ้ยดอกไปเสียม อันหมดสาดอกฟ้าที่บอกควรจะเผยอ้าง มันมีทางอ้างเรื่องบุญเจ้าว่าหลานโหสมบูรณ์เรียบร้อย พระครูเจ้าเพิ่นสั่งสอน แต่ว่าน้อยกำก่อนดอกสาวสาโลกย้ายมาเนอ ละลืมความหลังที่เป็นมา ย้านบ่าวองค์นั้นเห็นสนเนอ เรื่องของตนบ่ยอมเว้า เรื่องเป็นมาอดไปก่อนละ เจ้าว่าหลานผู้ใดมา นั้นอ้อลองกระจำ ต้องว่าหลอกน้ำ อดีตการน้องนั้นก่อนกำถือเป็นเรื่องเป็นตาเงิด บ่แม่นอืดแนวแสดงประโยชน์มียังเต็มที่ พอกะวีประพันธ์ไว้ เพื่อเตือนใจคณะโลก ทุกๆ คนมีผู้ให้ไกลเหนือ โอ้ยจ้า เว้าว่าดังเดียว ให้ปกกิจน้องรอบเดียวบ่มีเลือดกตัญญู อีกกะตะเวทิตาเพิ่นว่าแน่ละคุณท่านเนอ ดังนิทานในเรื่องนี้ พระคุณมีเหลือจักกล่าว วัตถุเรื่องย้ายมาข่าวอดีตการเพิ่นอันอ้างนะ โอ้ยวางแล้วตั้งแต่นั้น ยิ่งผู้พี่น้องจึงเอ่ยตาหันเออ ละนายเมื่อถูกดอกทวงถามตระกูลโตมาเลี้ยวซ้ำ บ่อยากเผยจะเลยเว้านะ เทือกเขาตนปนดินยามเนอ ผัดคุยจะอยู่เวหา ลืมคนข้าที่ต่อยตำโตเป็นสวม กาดำตัวว่าหงหันฟ้า อยากมีนาว่าลื่นไพ ละนางก็จึงว่าข้าแต่องค์ท่านไทยพญาใหญ่บ่ก้องปางเนอ เหตุที่นางได้เนาไพ ป่าบ้านอ่อนดอกไม้ อันบิดามารดาไทยก็เป็นคนดอกคือว่า ในตอนนั้นพ่อแม่พาไปเที่ยวป่าแสวงชม อันหมู่ไม้วานาดาวกันเอาหลวง อีตัวก็ข่อยสิได้ซื้อกระตาแม่ขันมาบ้านอันเนี้ย เพิ่นย่างตั้งแต่ตั้งนะโมพุ้นตัว แต่มันดีให้ซั่นเนาะ พี่นางเอ๋ย ละปองมาฮอดดอกป่ากว้าง พ่อแม่ลูกเลยลงกันเนอ ส่วนหม่อมฉันกับน้องหญิงผู้มิ่งกัลยาน้อย และปอยพระองค์ทั้งสองท่าน ในดงดานเอ๋ย อันแสนยังโศกละเด้เสด็จพี่ ยังว่าอย่าให้ถามฮอดความเก่าความหลัง หม่อมฉันเป็นคนขี้โยย กะสิให้เสด็จพี่ฟังตอนนั้นเด้อ มันสิเว้าต่อไปได้บ่ล่ะเสด็จพี่บัดเนี้ย โอ้ คึดฮอดหลาย คิดฮอดแฮง เบิ่งยามโศกโลดอีแม่ เบิ่งเอาโลด เป็นจั่งใดก็ได้ พี่นางเอ๋ย ค้างอยู่ป่าหิมพานต์ อาศัยกินหมากไม้ โอ้ย ปลาเนื้ออยู่รอทาน โชคดีอย่างเหลือเกินที่พระองค์เจ้าท่านได้พานพบประสบเห็น จึงได้หมดดอกภัยเวรอีก ขอกินแต่ข้าวเกียรติ อันนี้เป็นว่าจีประจักษ์ความเนอ บ่แม่นหม่อมฉันหลงก่อนติเสด็จพี่ พี่นางเอ๋ย เป็นว่าจีประจักษ์ขอพระองค์ตามข้าว เดี๋ยวนี้น้อง พวกหม่อมฉันใหญ่เป็นสาว ขอมอบกายและเนื้อ อาศัยพึ่งยอดพระคุณ ถือเป็นบุญน้อง ตั้งแต่ปุ้นอดีตชาติได้นำแนม ได้มาแก้มพวกชาววัง เพื่อฝากฝังคันกายเนื้อ เชื่อพระองค์ของฉันข้า พ่อก็เป็นพระราชาดอกแม่ข้ากระทรงทรงละกัน หากบ่ประลองคงได้กราบเท้าบาน นครกว้างแห่งเจ้าของ ขอฝากตัวน้อง เป็นแค่น้องเลี้ยงน้องนั้นแล้วแตนทานพญาเมือง เรื่องเป็นมา โดยทั้งหมดคือหม่อมฉันได้เผยอ้างเนื้อ ขออยู่นางในความเมา สำเนาความมุสาวาเลือตัวต้มแล้วนาที จานทองเพชรพรกวีลิขิตก่อนป้อนให้ ใจยังได้เข้าแสดง อีกบ่นานสิฮู้แจ้งในเหตุแห่งบาปหรือบุญ เจ้าว่าหลานสิไหวงงลงไว้ จะละในตอนข้าตามมาไว้นี่ก่อนละ ขอพักผ่อนไว้แต่เพียงเล็กน้อย ประวันคอย เสียงไว้ก่อนแล้วลันนา สันทาอยู่ ฉลาดรอบรู้ แต่แฝงไว้ด้วยเหลี่ยมลาย โอ้ย เมื่อได้รู้ขอบข่ายเขตข่ายของคำจามนำ องค์ราชาทรงน้อยใจ แต่รูปร่างทางหน้าตาน้องนั้น เป็นโควิดติพระเจ้าพี่ แมงเข้าดัง แมงเข้าดังติ โอ้ย มันย้วนอยู่แห่งฤทัย ละควรยกตั้งนอขึ้นไว้ในตำแหน่งมเหสี พ้องย้านเป็นร่างเทียม ต่อไปย้านไว้วอน ขอเถิดทูลย่อนางไว้ ทดลองใจเบิ่งจักหน่อย มันสิฝาดจังมะกอ หรือสิหวานนอดังอ้อย จึงตามถอย ตอมพญา โอ้ย ควายน้ำใจนั้นน่ะ มันเป็นเรื่องของไผมันน่ะ ถ้าหากนางโกหกตัวมันก็ซวยยังบ่ได้ แนวหัวใจคนละก้อน อีกอาภรณ์ ผู้ละปืนลึกหรือตื้น ผู้ละอาวม สิว่านางนอเป็นดาว หรือว่าเป็นนอดอกฟ้า เป็นยามสองบ่เห็น โอ้ย แต่ว่าความนอลับเล่นมันเป็นเรื่องของภายใน ถ้าหากนั้นนอนั้นไปอาจเปิดเผยบ่จักหอมเนอ ต้องทนดูเบิ่งกุกกาง และทางในให้ถ้วนที สิว่าผู้คันใดเดียม ต้องคบกันนอเนินเนิน คันนั้นเมือง โอ้ยนาน จังแม่นของแม่นละเด้อ พี่น้องจันทร์พองเดชอิดก่อนมา เจ้าหัวหลานจันทร์ประเสริฐ แสดงเป็นองค์ราชา บอกว่าดีใจเลิศละเทียบพานางลงบ้านเอิม โอ้ย ต่อแต่นี้เพิ่นจึงว่า บ่ต้องย้ำน้อจึงย้าน เราพระองค์สิทรงซอยดอกนางเอ๋ย บ่ให้ทุกข์แต่ละที บ่ให้ยากแต่ละน้อย สิคอยเลี้ยงกับพามเพียง โอ้ย บ่ให้นางคันยาเกียนสาภาสิ่งนั้นนะ ขอยกนางเป็นพัญญา นั่นคู่เคียงนอของอ้ายเด้อ บุญเจ้าหลายได้มาพร้อม นอเจอกันแต่สาวนมดอกนางเอ๋ย โอ้ย พี่ก็เป็นแสงซุม เจ้าก็เป็นแสงซุม เสื้อพระองค์ดังเจ้าขอเอาเขินกะเฮ็ดเมีย โอ้ย ย้านแต่นางขนาดเนื้อสิเล่นฮีตประเพณี ทำบ่ดีในภายหลังจังสิไล่คันนี้ห่างเด้อ ขอสาววางไว้เพียงนี้ ขอเศร้าก่อนไว้นี้ก่อนเด้อ ละขอเยี่ยมฟังบทนบาทสอง หันตอนนำเด้อ สิวางไปดอกน้ำเด้อ ว่ามันน้อมเนิมอยู่ อ้ย แมงอีหยังน้อ ยามคนว่ามาตอมดัง จั่งซั้นล่ะนางเอ้ย ต่อแต่นี้บัดนี้พี่ก็สิมอบให้เจ้านี่เป็นอัครมเหสี เจ้าพอใจบ่ หรือว่าจั่งใด บัดนี้คันฐานะเฮาพอเพียงกันจั่งซี้ โอ้ย มันสิไปพอเพียงกันจั่งใด ผู้หนึ่งเป็นฮอดพระราชา พระเจ้าพี่ ผู้หนึ่งสิมาเป็นทาสีบัดนี้แม่เนาะ เอาทาสีจั่งใดเด้อ เอาปาด ยังบ่รู้เรื่องรู้ราวอยู่หั่นอีแม่เอ้ย บ่รู้เรื่องรู้ราวจั่งใด ลูกพระราชาจั่งใดเนาะ ยังบ่จักว่าเจ้าของเป็นจั่งใดเนาะ คือว่าจั่งซี้ บ่ได้แม่นทาสีดอก มเหสี คันเว้าบ้านๆ ของเฮาก็ว่าลูกว่าเมียนี่ล่ะ ว่าลูกว่าเมีย เออ เมียพระราชา โอ้ย หม่อมฉันก็หนีพ่อหนีแม่มาแต่โดน เสด็จพ่อ โอ้ เสด็จแม่ก็ได้ หม่อมฉันก็หนีมาแต่โดนแล้ว หนีแต่น้อย ก็บ่ได้ บัดนี้ แม่นพระเจ้าพี่ พอใจบ่บัดนี้ คันได้เป็นเมียพระราชาบัดนี้ โอ้ย ก็พอใจแล้วเนาะ เอา คันพอใจก็ไปพักผ่อนซะเด้อนางเด้อ บัดนี้ส่วนน้องสาวของเจ้านั่นก็สิยกให้เป็นเมียของอำมาตย์ได้ว่างๆ สละ เอา บัดนี้นางเอ้ย เข้าไปพักผ่อนซะ หลังจากนั้นพระราชาก็ได้ยกหญิงผู้พี่เป็นมเหสีแล้ว ยกหญิงผู้น้องเป็นเมียของอำมาตย์ เยกทิวสัง อยู่มาวันหนึ่ง พระราชาจึงเรียกหญิงผู้น้องมาตรัสถามความเป็นไปว่าผู้ใดเป็นมารดา จึงตรัสเรียกว่า น้องหญิงผู้เจริญ จงเข้ามาหาพี่ที ก็มีนะกาละครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินในหน้าที่ของน้องสาวผู้เป็นลูกยายหมาขาวสืบต่อไป ใจความว่า นับตั้งแต่ทั้งสองนางได้มาอยู่ในวังใกล้พระที่ หญิงผู้พี่ได้เป็นมเหสีของพระราชา มีบุญญาณใหญ่หลวง กิจทั้งปวงไม่ลำบาก ความทุกข์ยากไม่เคยมี เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง หญิงผู้น้องได้ยินคำพระราชาดำรัสตรัสเรียกขาน อย่าเว้ามานจึงรีบพลัน เรื่องอะไรกันในวันนี้ พอถึงที่แท่นประทับ จึงถวายคมตามประเพณีแล้วกราบทูลถามไปว่า แม่นมีกิจการยุ่งอิหยังน้อพระเจ้าพี่ กรุณาเอ่ยอ้างเสนอข้อต่อกระหม่อมฉันแน่เถาะพระเจ้าพี่ โอ้ อยากฮู้จักคือกันซั้นติ อยากฮู้จักพระเจ้า คือว่าจั่งซี้ตั๊วล่ะนาง หว่างหั้นพี่ก็เอิ้นพี่สาวของเจ้ามาถามเทื่อหนึ่งแล้วล่ะ ก็ความมั่นใจมันก็เลยบ่มีซั้นดอก ถามว่าจั่งใด เบิ่งกิริยาท่าทางของพี่สาวของเจ้าแล้วมันก็เลยบ่มั่นใจ พี่ก็เลยอยากถามเจ้าอีกรอบที่สองซั้นดอกว่า พ่อแม่เจ้าว่าเนาก่ำนั้นอยู่ไส เว้าข้อยฟังใหม่เบิ่งกะดูนางเอ้ย หมายความว่าเอิ้นกระหม่อมฉันกับพี่สาวออกมา มาถามหาพ่อหาแม่ละบัดนี้ แม่น เอา พี่สาวกระหม่อมฉันกราบทูลพี่พระองค์ว่าจั่งใดน้อพระเจ้าข้า โอ้ อยากฮู้จัก อยากฮู้จัก อันนี้นางเอ้ย พี่ขออำอึ้งไว้คำในบ่ทันกล่าวดอก ให้นางเว้าเรื่องราวความเป็นจริงเรียบร้อยแล้ว เฮาสิเว้าเทื่อหลัง ให้เจ้าเว้ามาซะก่อนตั๊วเนาะ หาเทื่อข้อยเว้าเจ้าฟังแล้วรู้จักแล้วสิบ่พากันตั๋วข้อยซะติ โอ้ ย้านกระหม่อมฉันทั้งสองคนพากันตั๋วละบัดนี้ พระเจ้า มันไว้ใจกันบ่ได้ดอกซุมื้อนี้เนาะ เอาจั่งซั้นหม่อมฉันก็สิกราบทูลไปตามความซื่อความสัตย์เด้อพระเจ้าพี่ ว่ามามันคือกันเด้อ คันบ่คือกันละคอขาดเด้อพวกเจ้าบัดเนี่ย คือว่าจั่งซั้นบัดนี้ไก เจ้ามานั่งฟังตนโดนเพิ่นเว้าว่าจั่งใด เอื้อยข้อยตอบว่าจั่งใด เพิ่นหั้นได้ยินซ้ำบ่ ติ หาเทื่อตอบบ่ถืกกันสิบ่คอขาดซะติ แม่เอ้ย ข้อยมาคิดยากหลายแท้ บัดนี้ บัดนี้สิชาติเหลียวแก้วนำ จุลหัวใจบ้านเสียงขาว ปองย้านเรื่องย้านราว สิบ่ตวงถืกเป่า พี่สาวเบาหลอกตวง อาหารนัวกลายเป็นสม กุมหมูของกะเสียธรรม เว้าปืนเรื่องเป็นมากวางตนเองแลงเอ่ย บ่ควรเว้าให้เมื่อยของนำ เมื่อคำถามเจอคำตอบ อีกคำขอเจอคำวอน หัวใจหวั่นปานไฟเจียม คำให้การยิ่งผู้พี่จักแม่นถึงเอ่ยอ้าง เว้ยจัง ตานว่าจังใด พูดหนึ่งเว้าเรื่องไม้อันไพภาวนาสันนำ ผู้หนึ่งดานลงหนองกะซ้ำโกงเบา บ่พอใจดอกพอน้อยย่านคอย คำต่อผินกายโทษอาญาถึงตายสิตกได้แกงเอ่ยนะ พี่สาว ตอนกะสำคัญ ที่ประกาศแต่ท่านอาญาโทษเหนือหัว ตัวหม่อมจันทร์ขอกำทูลเรื่องเล่าให้เขาแจ้ง หากตะแหลงบ่คือเอ่ย ขออาญาจะใส่โทษพระยาทรงคนเกี่ยว บัดยามเบากาวเฉลยนำ มาแล้วเผยเงยชี้คดีตามคำถาม ทูลตามจริงบ่เองเท็จ ย้านบาปกรรมสินำต้อง คืออยู่หนองต้องว่าหนอง คืออยู่ห้วยต้องว่าห้วย คือกินผักกินปอย บ่เคยเว้าว่าตรงแยม สัจจะจริงเพิ่นบอกไว้ เป็นคำเว้าที่บ่ตาย อดีตการที่ผ่านย้าย จำได้ครั้งบ่เดินทาง พวกหม่อมจันทร์ทั้งสอง นางเป็นโรคมาแนวสุนัง ผู้เพิ่นมีพระคุณเลี้ยง เรื่องเป็นมาแต่เดิมเก่า ตอนเนาคันบ่ฮู้แยม พ่อแม่จริงอาจเป็นคน แต่เพิ่นเอาไปเทียม ให้มาเลี้ยงสองบ่เห็น ก่อนพระองค์สิเที่ยวเล่นเข้าไปครัวในพระนาม มีนางอาตัวสีขาวค่อยถนอมดอกเพียงกัน เมื่อนางมาเป็นผู้เลี้ยงจำต้องยอมเอิ้นว่าแม่ คุณเพิ่นหลายมากแท้นะ โอ้ยเพียงฟ้าฟางภูมิ จึงได้ยอมเด้อกราบก้มพร้อมทั้งยกสรรเสริญ เอิ้นต่างมาตัวโซนางผู้เล่มงามว่าเป็นแม่น บ่เคยแก่กับคำเยียงไปสิจาย่อเย้ยว่า แม่นสิด่าว่าลูกหมากะบ่ขมเคียนแค้นนะ เพราะเป็นดอกเรื่องจริงนะ ทุกสิ่งอย่างมานั้นขอยอมรับแต่โดยดีนะ แม่นสิเกิดเป็นลูกคนหรือลูกยังอีกแปดกลางขาดหน้าแยงนะ ลูกต้องแผนเพียนเตียง เอ็นคุณโนสัวตอม รู้รอบคุณพ่อแม่เจ้า สนองได้คนสุแนวนำ การแต่หุงเด้อเจ้าแก้วหม่อมฉันกราบทูลถวาย ขอได้งาน โอ้ย ตัวให้ความจริงบ่เยียงหญิงคำเปลี่ยวนำ เที่ยวทางใดเดินทางนั้น บ่ควรจะดอกเว้ายิ้ม อันความจริงนี้ความจริงไปบ่พ้นนะ เพราะคุ้มเล่นลำบ่มีนำ ขอกำทูลแต่สำเนียงที่เขาที่มีกรรม ผู้ฟังธรรมก็คือกัน ให้พูดจริงอย่าตรวจร้อนนำ พ่อแม่เฮาคือดวงแก้ว มานิโชติโกบาน นับเอาการหรือประมาณในคุณโนบ่ได้ขอเตือนเพิ่มดอกเติมเติมนำ เสื่อมปัญญาพวกท่านไว้ ในประเภทปริศนา อันมาตามเป็นทุกข์คนยากดอกคนสิเรียนรู้ดูดูไปเส้นแจ้ง แจ้งตรงส่วนบ่อนเป่าแม่นไปผู้เห็นบ่แม่น บ่เถิดทูลพ่อแม่ไว้ ไปสิไม่บ้านเถื่อลาง เอวังขอนปากย่างให้ต้องสั่งด้วยปัญญา ใส่จิตราต้องนึกบ่เก่าคำลวงกลอน ละพอกวีประพันธ์แล้ว บ่มีแนวสิผิดพลาด โอวาทธรรมเทศน์ฝากไว้ เสียงโหกองนำ ก่อนลางยุง จั่งซั้นล่ะพระเจ้าปิงเอ้ย เรื่องเป็นมาแต่เดิมเก่า ตอนเฮาคันบ่ฮู้แง่ พ่อแม่จริงอาจเป็นคน แต่เพิ่นเอาไปถิ่มให้หมาเลี้ยงส่องบ่เห็น หม่อมฉันกับพระเจ้าพี่เกิดได้ใหญ่มาก็เห็นตั้งแต่อีแม่หมาขาวคาบเศษอาหารมาเลี้ยงพระเจ้าพี่เอ้ย จั่งได้ใหญ่กล้าหน้าบานมาเท่าปานนี้พระเจ้าข้า ว่าจั่งใดเกาะ หม่อมฉันเป็นลูกหมาพระเจ้าพี่ ลูกหมา แม่นพระเจ้าข้า อ้าว มานำกันซะมาเว้าบ่คือกันฮะนี่อีแม่ เอ้า คือว่าจั่งซั้นพระเจ้าพี่ ว้าย ก็บ่คือกันแล้ว ผู้หนึ่งเว้าลงน้ำ ผู้หนึ่งเว้าเทิงบกพุ้นเนาะ เอา หมายความว่าพระเจ้าพี่ พี่สาวกับหม่อมฉันกราบทูลพี่พระองค์ว่าจั่งใดพระเจ้าข้า ว้าย เขาก็ว่าเขาเป็นลูกพระราชาต่างเมืองพุ้นแล้ว ก็มีแต่เจ้าว่าเป็นลูกหมูลูกหมาเท่านั้นล่ะเนาะ มาสร้างว่าแท้สิลูกพญาชามาแต่ทางใดพระเจ้าพี่เอ้ย กระหม่อมฉันเกิดได้ใหญ่มาเห็นแต่อีแม่หมาขาวไปหาคาบเศษอาหารมาเลี้ยงหม่อมฉัน จั่งได้ใหญ่กล้าหน้าบานมาเท่าปานนี้ อันหมาก็บ่แม่นหมาธรรมดาเด้อพระเจ้าพี่ หมาแนวใดอีก อันหมาตัวสีขาวงามงาม ปากก็เป็นเว้าก็ได้พระเจ้าข้า หมาตัวสีขาว แม่นพระเจ้าพี่ แม่นบ่น้อ บัดนี้น้อ หมาจั่งใดสิมาเป็นแม่คน คนจั่งใดสิมาเป็นลูกหมาฮะเนี่ย อันนี้หม่อมฉันก็บ่ฮู้จักคือกันพระเจ้าพี่เอ้ย เรื่องเป็นมาจั่งที่หม่อมฉันเว้าสู่ฟัง บ่ได้ต้มบ่ได้ตั๋วพี่พระองค์ดอกพระเจ้าข้า โอ้ย อีแมงมันละตอมหน้าข่อย ข่อยละหนหวย แมงจั่งใดจั่งตอมอยู่แต่พระเจ้าพี่แท้ จักผู้เดียวโลด เป็นจั่งใดก็ว่าใหม่เหมือนกันนะ หม่อมฉันเป็นลูกหมา 100 เปอร์เซ็นต์ พระเจ้าพี่ บ่แม่นลูกพระราชาทางใดดอก โอ้ เดี๋ยวนี้แม่นหมามันน่ะเป็นแม่หมู่เจ้าว่าติ แม่นพระเจ้าข้า เอาป๊าด ข่อยจะมาถืกตั๋วคักแท้ละอีแม่เอ้ย บัดผู้เว้าก่อนเพิ่นว่าเป็นลูกพระราชาต่างเมืองพะนะ อันหม่อมฉันกราบทูลไปแล้วตามความสัตย์ความซื่อ แล้วแต่พี่พระองค์สิพิจารณาเอาเด้อพระเจ้าข้า เอาจั่งซี้ซะ บัดนี้ข่อยพิจารณาแล้ว เชื่อผู้ใดบ่ได้จักคน พวกเจ้าสองคนบัดเนี่ย พระเจ้าข้า ข่อยสิเลยว่าสิเอาระยะทางพิสูจน์ม้า เวลานั้นพิสูจน์คน จนผู้ใดเป็นผู้ปล้นต้องพิสูจน์ด้วยลายมือ ถือโบราณไขจาว่ามาแต่คราวเจ้ เอาจั่งซี้ซะ ข่อยหนหวย มันหวยแมงอีหยังบุ เป็นตาหน่ายเนาะยาย แทนที่สิตอมหมาเนาะ ไปตอมพระราชาบัดนี้แม่แมงมีก็ได้ ข่อยละกุ้มใจนำแมง มันบ่แม่นแมงมีเด้ แมงอีหยังบุ ตัวใหญ่ เอาคือพระเจ้าพี่ว่าแต่ละพระเจ้า เอาจั่งซั้นล่ะเนาะนางเอ้ย เดี๋ยวนี้นะ เอาระยะทางพิสูจน์ม้า เวลานั้นพิสูจน์คน จนผู้ใดเป็นผู้ปล้นต้องพิสูจน์ด้วยลายมือ ถือโบราณไขจาว่ามาแต่คราวเจ้ ไป เข้าไปพักผ่อนซะ บัดนี้ผู้ใดถืกผู้ใดผิด ผู้ใดเว้าความจริงผู้ใดตั๋ว สิพิสูจน์พวกเจ้าทั้งสองคนละเมื่อเนี่ย พระเจ้าข้า เมื่อพระราชาได้รู้เหตุการณ์เช่นนั้นแล้ว ก็ได้แต่เสียพระทัยอยู่ลับๆ ไม่ยอมบอกใครให้ทราบ ก็มีในกาละครั้งนั้น จักข่อยสิเทศน์ต่อบ่บุ ข่อยนายบ้านอันนี้เสียแต่ไทเจ้าของ นั่น จะไม่หยังละ ว้าย ว้าย ดิ ว่าแต่ไทเจ้าของเว้าขึ้นละ ว้าย ว้าย อยู่ปานนะ เมื่อความลับถูกเปิดเผย เพราะการเฉลยของน้องสาวผู้ปวดร้าวคือผู้พี่ ใจไม่ดีทั้งเคียดแค้น ถ้าหากแม้นพระราชาไม่รับว่าเป็นมเหสี ขับไล่หนีเข้าสู่ไพรคงยากไร้ตลอดชาติ นางไม่อาจนิ่งนอนใจ จึงรีบไปสู่บ้านของน้อง แล้วก็ออกเอ่ยเผยวาจาออกไปว่า ว่าจั่งใดอีงัว มึงไปเว้าพระราชาฟังว่าจั่งใดก่อน มันเป็นหยังจะมาปากปลาแดกแท้ มันคือบ่อยู่ซื่อๆ ก่อนนั่น แม่นหยัง มันตั๋วมันต้มบ่เป็นติ มันปึงหนาสาโหดแท้ แม่ใหญ่กายเอ้ย นั่งอยู่ในพระราชฐาน ได้ยินผู้ใดฮ้ายแวะๆ มา ค้ำแอวมาแต่พุ้น แดดก็ฮ้อนๆ มาส่งเคียดส่งสูนมาคักแท้ เบิ่งในมงกุฎเหลี่ยมหยาบๆ มา อันว่าแม่นผู้ใด อันพระเจ้าพี่ นี่ล่ะมเหสีน่ะ เบิ่งเอาไว้ล่ะนาง โอ้ย ไปจั่งใดมาจั่งใด จั่งใดมาฮอดปานนี้ พระเจ้าพี่ บ่ฮ้อนติพระเจ้าข้า เอาเดี๋ยวนี้ไปเว้าให้เพิ่นฟังว่าจั่งใด เอา ไปกราบทูลพระราชาฟังว่าจั่งใด เฮาทั้งสองนี่เป็นผู้ใด เบิ่งเอาแน่เป็นหยัง เดี๋ยวนี้มาฮอดปานใดแล้ว พี่ก็เป็นมเหสี เจ้าของก็เป็นเมียอำมาตย์แล้ว จ้า เดี๋ยวนี้ไปเว้าให้เพิ่นฟังหาจะแตกนี่ ว่าเจ้าของเป็นลูกหมาน่ะ มันเป็นหยังคือบ่ฮู้จักตุบจักตัว มาแท้ ส่งเขียดส่งขมมาแท้แม่ใหญ่ใบเอ้ย อย่าไปใส่ให้เถาะ อันคนเขียดจ่มดีปานนั้น มาฮอดกะด่าน้องด่านุ่งเอาโลด บ่ใส่ให้กะขาบ่ทอกัน พระเจ้าพี่สิมาเขียดให้น้องจั่งใด อันพี่พระองค์พระราชาน่ะ เพิ่นเอิ้นกระหม่อมฉันเข้าไป เพิ่นไปถามหาพ่อหาแม่เฮาซั่นนี่พระเจ้าพี่ เออ หม่อมฉันนี่ก็เลยกราบทูลไปตามความเป็นจริงว่าเป็นลูกหมา ว่าเฮาทั้งสองคนนี่เป็นลูกหมาจั่งซั่นล่ะพระเจ้าพี่ กราบทูลว่าเป็นลูกหมา แม่นพระเจ้าข้า อีบ่ดีใหญ่ เอา แม่นผู้ใดบอกเธอไปกราบทูลจั่งซั่น เดี๋ยวนี้นั่นเธอฮู้จักบ่ เฮานี่มีหน้ามีตาส่ำใด เอื้อยก็เป็นฮอดมเหสีแล้ว คันว่าออกว่าราชการนำเสด็จพี่ไปทางใดเขาสิบ่จอกหน้าเอาติว่าเป็นลูกหมาน่ะ พระเจ้า อีนี่มันเป็นหยังคือบ่คิดเบิ่งแท้ เอ้ย พระเจ้าพี่ก็คิดเบิ่งดีๆ เจ้าของเป็นฮอดพระราชินีปานนี้ สิมาลบบุญลืมคุณแม่จั่งใด แม่เลี้ยงมาพาใหญ่ พระเจ้าพี่มาสร้างกล้าเว้ากล้าจาจั่งซั่นแท้ เอาแม่เฮามาอยู่นำซั่นตั๊วพระเจ้าพี่ จั่งสิแม่นแนวตั๊วพระเจ้าพี่ ภา ษาหมาขี้เหี้ยนตัวหนึ่งมันสิมีคุณนำคนหลายปานใด เอาปาดโธ่ มันจะมาปาดโธ่หยัง เอา อันหมาบ่เลี้ยงแม่นแบ้ทั้งหลายเลี้ยงจั่งได้ใหญ่กล้าหน้าบาน จั่งได้ได้ดีมาย้อนปานนี้ก็ย้อนหมาตั๊วพระเจ้าพี่ เฮ้ย กูใหญ่ปานนี้กูบ่แม่นย้อนหมาเด้อ ย้อนกูกินข้าวเด้อ โอ้ย ไอ้คนลืมบุญลืมคุณพ่อแม่ อันว่าจักบาทแท้แม่ออก เจ้าของไปเคียดให้พระราชา ไปตั๋วเพิ่นแล้ว มาเคียดให้น้องให้นุ่งจั่งใด อันตั๋วก็ไปตั๋วพระราชา มันจั่งบ่ย้านคอมันขาดแท้พระเจ้าพี่ อุ้ย อีซื่อใหญ่ บัดนี้ เจ็บอกดิม ปานไฟไหม้ เจ็บใจดิม ปานฟ้าผ่า เจ็บใจหลายดอกดิม นอละพอปานเหยียบจิ้มมา โอ้ยรัง ซ้ำเหยียบจิ้มมา บ่อยากจมแห่งใดปล่อย บ่อยากต่อยแห่งใดตี บ่อยากตีแห่งจำใจ บ่อยากอมแห่งจำมอง บ่อยากเตียงได้ของ บ่อยากมองดอกได้เบิ่ง เว้าตะเลิดเปิดเปิง เพราะว่าความนั้นเจียนแก่น โอ้ย อาจแน่นอยู่วางคอ เกียดแต่น้อง เกียดแต่น้อง ซ้ำกับว่ากินของผิด อิดหัวใจดอกพองแห้ง อยากมุดดินว่าลงเพิ่น จำต้องเฝืนเกินคำฮ้อง ละจังน้องสาวเว้าบ่แม่น ยายใส่เบิดโลดยาย หมากับลูกหมาใส่บ่เป็นดอก พี่ให้ลูกพญาพี่ใส่ เว้าเป็นตาซังเนาะ ย้านแต่เฮาได้ลื่นได้เว้าอยู่ตัวนี้ จั่งว่านายเนาะตอนนี้ละจังน้องสาวเว้าบ่แม่นละ แสนอกใจอย่างว่าวน โอ้ย ต่อข่อยบ่พี่สาว เฮาลูกคนอยู่แท้ แต่ยังเว้าแปรไปหามาละนาง ปากดีอึดปัญญา ให้พี่มันเจ็บหายย้อนเนอ ขอสั่งสอนมันรู้บ้าง นางตาฟังโปรดเว้าซื่อ ละเมืองบ่อายดอกคน จั่งค่อยเว้าจั่งซั้น อีพี่บ่าหากะเทิน ละ จั่งซี้ละ เพิ่นเอิ้นว่าหญิงชั่วปัญญาทราม ละงามแต่กายหัวใจเลว คะแหลกเหลวปานตมคน บ่อนหัวมันได้มายัง อยู่ในวังใกล้ปราสาท ได้เป็นเมียของอำมาตย์ ก็ย้อนคำปากเว้าของนางเอื้อยผู้มีมา อิหยังหั่นเนี่ย ตี้ข้อยว่ามันสิบ่มาฮอดพี้ ตี้ จั่งว่านายเนาะ ตอนนี้เขาว่านี้ต่อว่านั้น เขาพามันตัวนอนเวน และเขาพาหอมตัวผัดเหม็น เขาว่าเย็นตัวผัดฮ้อน เขาพาลำดอกบางฟ้อน ปิดทางตัวบ่จักโอ นี่จั่งแม่นดอกมันโง่ บ่จักตัวหลอกตมนะ โอ้ย เอาหน้าว่าซื่อเสียง ควรสิอยู่ให้มาเลี้ยงคันในป่าพะนาดง บ่ควรลงเข้ามาเมือง ไอ้หมอก่อนนั้นเห็นน้ำเนื้อ มาบ่ปาน เสียปันเขาเห็นกว้างปานบ่จักเฮา ละได้น้องสาวปัญญาเขาละพออยากตีต่อยแข้ว โอ้ยจาน ลิ้นให้แก้กลาง ซื้อเกินหลาย ละมันบ่ดีดอกนา ต้องหันกวนแน่ติเว้ย ละพางสบายสบายดี บาดโพดแม่นไอ้คนหนุ่ม บอกใส่หัวของมันแล้ว ละแนวบ่ดีอย่าเอาใจ มันกะสร้างบ่ตายแทนผู้เขาหลอกตม โอ้ยตัว รอว่าหลอกเป็น บอกมันแล้วว่าให้เว้นอย่าเว้าเอ่ยถึงภูมิหลัง ละมันยังดันโฆษณาให้หนอเมืองประจักษ์แจ้ง อยากแทงของของมันแท้ ลิ้นกระแตอีปากพลอย เพิ่นพากินน้ำตาล เพิ่นพาหว่านน้ำอ้อย นั่นมึงแล่นไปนำพ่อมึงนั่นน่ะ คันมึงมักหลายเป็นลูกหมานั่น พ่อมึงมาแล้วเห็นบ่นั่น เฮ้ย ป๊าด แม่ข่อยใช้มาตัวใหญ่แต่เบิ่งนี่ ลูกหมาใหญ่ หมาหยังมาตัวใหญ่พอโลแต่ จั่งว่านายเนาะตอนนี้ อยากแทงของของมันแท้ ลิ้นกระแตอีปากพลอย เพิ่นพากินน้ำตาล เพิ่นพาหว่านน้ำอ้อย เจ้าของเกี่ยวน้อยมากกอง ละมังโมแต่เว้ย ว่านางปากหมาลิ้นเหม็นเน่า ละแนวบอกแล้วกะบ่เอา พออยากบนฟ้าผ่าแรง ให้เสียงเปียงกะนำร้อง เอวังลงดอกเท่านี้ ขอน้องพี่จงหวนคิด ผู้ใดผิดผู้ใดพลาด นี่อันต้องไปตามเรื่องเนื้อ จบสำเนียงบ่อนก่อนขันลันใจรับตาที จานทองเวทพ่อกวี ตีบทก่อนไอ้ดาน้องสมควรแล้ว เสียนแซวก่อนแล้วลันนา สันทาอยู่ โอ้ย โอ้ ซั่น ย่างรวยรวย บัดพระบ้านอื่นเว้าแล้วมิดอีหลีอยู่ โอมเอมเดอโอโอโอ้ยโอ้ย น้อ เป็นตาซังเนาะ อันคำหมากสังบ่คาคอเนาะ อันด่าให้คน คาจั่งใด กูคาพอแฮง อันหมู่อยู่ใต้เล้า จะว่าเขาฮ้องหยัง ฮ้องนำเขาเด้นั่นก็ได้เด้ ฮ้องอยู่ทางพุ้นแหม ซุมเล่นไฮโลนั่นติ เป็นตาหน่ายเนาะ จะเขาพาฮ้องหยัง ฮ้องนำเขา อันสิมาให้น้องอนงเพิ่นก็ยังว่าความถือความซื่อเพิ่นว่า อันข้อยสิว่าจั่งใดล่ะพระเจ้าพี่ สิว่าจั่งใด ความจริงเป็นสิ่งที่บ่ตาย เพิ่นว่าจั่งซี้ ซื่อกินบ่หมด คดกินบ่นาน เพิ่นก็ยังว่าอยู่นั่นเด้ นั่นติ ความคิดมึงมีเท่านั้น เอ้า ก็จั่งซั่น ต่อเห็นบ่พ่อเจ้าภาพแม่เจ้าภาพมื้อนี้ เป็นหยังอีก เพิ่นเฮ็ดบุญนี่ อุทิศส่วนบุญส่วนกุศลหาพ่อหาแม่หาพี่หาน้อง ผู้เพิ่นล้มเสียหายตายเสียจาก ก็ย้อนว่าเพิ่นคิดฮอดบุญคิดฮอดคุณซะในพระเจ้าพี่ เอ้า อันแม่ของเฮาแท้ๆ พระเจ้าพี่มาสั่งลืมบุญลืมคุณคักแท้ อีอันนี้ พ่อแม่เพิ่นก็เป็นคน เอ้า อันเจ้าของเนี่ยเป็นหยัง หมาตัวหนึ่งนั่นน่ะ ถือว่าเป็นแม่นั่นน่ะ มันมีคุณนำคนหลายปานใดเดี๋ยวนี้ ภาษาหมาซื่อๆ นั่นน่ะ มาสั่งกล้าเว้ากล้าจา แต่บ่ย้านบ่อายบ้านอายเมือง เจ้าของได้ดิบได้ดีปานนี้ แทนที่สิเอาแม่มาอยู่นำ มาอ้อมผ้าเอาเงินก็ได้ต่อพระเจ้าพี่ตัวเนี่ย โอ้ เดี๋ยวนี้หากินนำแม่ว่าซั่นเถาะ บัดนี้ มึงก็ฝากไปก่อนเด้อ คือพวกกูด่าคักๆ เนี่ย บัดนี้เป็นจั่งใดแล้วผิดน้อง คนปากป้องเข้าจาขาน จั่งแม่นหวานกล้วยดิม ป้องมากโกนัวเติมซ้ำ ยินแต่คำเพิ่นเว้าบ่อื่นแนวแต่สินำ ซาเจ้าของย่นตาม ยังอยากลอยจูบฟ้า หรือสิมมจุ่มจอม ให้ลมอุ้มขึ้นฟางคือป่วยนวล ชิมฤทธิ์ลมตั้งได้สะบัดนี้ลองลอยขึ้นเทิงฟ้า สางสีดำคือเมือม หรือสีเทียมพวกงงทาน ทานกะรู้ว่าทาน สวมกะรู้ว่าสวม หรือเสียนดอกบางอ่อน ลิ้นสอบ่ยามเฝ้าล้วนตั้งแต่ดอกคำปอน สีนั้นกินบ่จังเหมือนกดนั้นกินบ่นาน บ่คิดดูสันบ่เกย เปื่อยกะฮู้ว่าเปื่อยสิเว้าว่าเป็นธรรม ไปสิเชื่อถ้อยคำ ต่างหาเว้าแนวบ่แม่น หกกะรู้ว่าหงสิไปเว้าว่าแปน ไผสิจงเชื่อมัน อย่าไปตื่นบ่แม่นทาง เมืองสันหลังเจ้าของบ้าง มันมีบาทเหลือใดน้อ ขอกุณาอภัยฉันอย่าว่าสอนผู้เป็นพี่นำ สร้างมันตาย ทั้งที่เสียวไปบัวแบบมาปิดไก่สั่งไง บ่มีทางสิมิดใด อย่าไปเว้ากะสั่งตาม น้ำเก่าว่าน้ำพอกลับกลายเป็นเดียนสาย พอท่านตายอย่าอยากเป็นจงโพดจางให้สันเสริญ น้ำเอากระบือมาเป็นมาม เสียวมามาเป็นแมว ผู้ใดแล้วสิจงเสื่อม สิ่งที่เค็มนั้นแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย โอ้ยแนว สมแม่นมากนาว เฮ็ดกะทิแม่นบากบ่าว หน่วยที่แก่แสงมันดอน แม่ของเฮาอาจเป็นคน แต่อย่าลืมว่ามาเลี้ยง เสียชื่อเสียงเพราะมานั้นบ่พอตายดอกคนเปียม คันเกียดหลายให้ไปผูกคอตาย อยู่ต้นโพธิ์ผีปราสาท อย่ามาเว้าให้หนวกหูน นะ คำโบราณบอกให้ฮู้ เตือนสั่งจงฟังผลนะ ว่าควายโตนั้นมักสูน ว่าคนจนนั้นมักอวด คนตาสวดมักให้ แนวคนใบ้ขวางแถม มื้อกะฮู้ว่ามื้อมืดค่ำกลางคืน ยืนกะฮู้ว่ายืน สิว่านอนจั่งใดแล้ว แนวคนกินนั้นแม่นข้าว แนวคนเมานั้นเป็นน้ำไต้ตอน อย่าสะว่าน้องสอน อย่าสะว่าน้องเบา ให้กินข้าวบาใจ สัจจังเว อมตังวาจา พระเมธาเพิ่นว่าไว้บ่มีดอกอันตราย พี่สิให้ไปกินหยัง สิว่ามานัวเป็นแม่น สิแค่หยังคำคนเว้า บ่ทันโดนกะเซาดอก หลอกผู้อื่นพี่รู้บ่ ซ้ำตัว หลอกเจ้าของ น้องขอเป็นตั้งแต่น้องว่าเป็นลูกของนางมาร พี่เป็นสาเด้อคนเดียว ลูกพญาเมืองนั้น เฮาออกมาบ่อนเดียวกัน พี่นั้นเป็นลูกคนผู้มีตามีน้ำ น้องขอเป็นลูกมารจนปลายชีพสิ้นปน เจิญพี่เป็นลูกคนแต่ผู้เดียวล้นตอนนานา ระวังนางสีขาวดำ อันนี้ลานอาทิตย์ก่อนข้าวยำ คำเหตุจงหาบุญนำ ไปลูกคุณกับคนไป ผู้โลกมาสิยอมแพ้นำ ความเวลงตรงนี้ ไปผู้ลืมความเกียม ผู้เพิ่นเลี้ยงให้ปันส่วน ละน้องขอรับประกันตัว วานลูกมาเด้อ กันแท้แท้ บ่แปรเปลี่ยน แต่ยังได้จำไว้นำ สายมันลุง นอนนอ จั่งซั่นล่ะพระเจ้าพี่เอ้ย เพิ่นว่าสัจจังเว อมตะวาจา ปาดเมธาเพิ่นว่าไว้บ่มีดอกอันตราย พี่สิให้ไปกินหยัง สิว่าหมานั่นเป็นแม่ สิแค่หยังคำคนเว้า บ่ทันโดนกะเซาดอกพระเจ้าพี่ อันหลอกผู้อื่นพี่รู้บ่ ซ้ำตัวหลอกเจ้าของนั่นล่ะพระเจ้าพี่ อีแอนนี่ หยังอีก แม่นเป็นจั่งใดมันก็สิว่ามันเป็นลูกหมาอยู่คือเก่าอะแม่ เอากะหมาเป็นผู้เลี้ยงเสียไปต้มไปตั๋วจั่งใด หม่อมฉันเว้าแล้วคำแล้วเว้าแล้ว บ่มีการคืนคำเป็นเด็ดขาด จั่งใดก็สิยอมรับว่าเป็นลูกหมาจั่งซั่นล่ะพระเจ้าพี่ เอาจั่งซี้เด้ออีหล่าเด้อ เอาจั่งใด ยายสิให้โอกาสอีกเทื่อหนึ่ง ให้โอกาสข้อย ไปกราบทูลพระราชาใหม่เดี๋ยวนี้ว่าเฮาทั้งสองนี่เป็นลูกพญาต่างบ้านต่างเมือง ไป โอ้ย ว่าเจ้าของเป็นลูกพระราชาละบัดนี้ เอาจั่งซี้พระเจ้าพี่ เอาจั่งใด ใส่ลองแหงนหน้าให้โยมพ่อโยมแม่เพิ่นนั่งฟังเทศน์อยู่นี่ เบิ่งกันน่ะพระเจ้าพี่ เอียงข้างกันน่ะ เบิ่งท่าแม่ ยายเจ้าเบิ่งท่าแม่ เบิ่งท่าแม่ ใส่พระเจ้าพี่ เนี่ย เอียงข้าง เบิ่งท่าแม่ เอียงข้าง เอียงข้าง เอานี่ นี่ ใส่เบิ่งนิ้วมือเด้ ใส่เบิ่งนิ้วมือเด้ เอาก็นี่เด้ เบิ่งท่าแม่ ใส่เบิ่งแขนศอกกันน่ะ นี่เด้ แขนศอกก็เบิ่งท่าแม่ อาจจะมาคือคักคือแน่แท้แม่ยายจ๋า คือหยังล่ะบัดนี้ ก็คือลูกหมานี่แหล้วเนาะ นี่ นี่ อีบ่ดีไง อันหูตั้งทีรีสิว่าเจ้าของเป็นลูกคนจั่งใดเนาะ จั่งบ่เบิ่งเจ้าของแท้พระเจ้าพี่เอ้ย มึง ต่อไปนี่เด้อเธอเด้อ คันสิเว้าจั่งซั่นสองพี่น้องนี่เด้อ ตัดขาดกันโลดมื้อนี้ อาปาดโต จะมาเป็นพี่เป็นน้องกันอีก กูนี่บ่อยากมีดอก ซุ่มพี่น้องเป็นแต่ลูกหมา เนี่ย มาโสตัดพี่ตัดน้องกันแม่ใหญ่เอ้ย อันข่อยก็บ่อยากมีคือกัน อันพี่สาวลืมบุญลืมคุณพ่อแม่ เจ้าสิไปทางใดก็ไปโลดพระเจ้าพี่ อย่าสะมาเว้าอยู่นี่ ไป เออ มึงดี มึงปากดี มึงบ่ต้องมาไล่ดอก กูบ่เหยียบให้เป็นเสนียดตีนกู อย่ามาอยู่เฮือนอยู่ซานข่อย อยู่ในนี่เป็นเขตของข่อย เจ้ากลับคืนห้องคืนวังเจ้าไปโลดพระเจ้าพี่ บ่ว่าแต่คืนห้องคืนวัง กายมาทางนี้กูสิขี่ฮอดขาถกเถกปุ้นละมาน่ะ จั่งบ่พาปีนลงหั้นเนาะยายเนาะ อีไปจะสามารถหาให้น้องให้นงอยู่นี่ หลังจากนั้นความสัมพันธ์สองพี่น้องก็ขาดลงยาย ผู้หนึ่งโลกหมา ผู้หนึ่งโลกคน เลยร่วมกันบ่ได้ คันพี่น้องขาดจากความสัมพันธ์กันแล้วจั่งซั้น บัดนี้หันไปกล่าวถึงน้องนางหล้า โอ้ น้องนางหล้าพะนะ แม่ใหญ่ มันบ่หล้าเด้เนาะ คันปานนี้เนาะ คันว่าน้องนางกกจั่งซั้นก็สิคือ น้องนางหล้าปะนะ เอ้า ว่าไปโลดละเนาะ น้องนางหล้าหมาขาวอยู่ในป่า มาบ่เห็นลูกน้อยสิจ๋าเว้าว่าจั่งใด นางนั่นไปหาแนวกินมาให้ลูก กลับขึ้นมาแล้วเห็นตั้งแต่หม่องอ่องท้องแม่ใหญ่ ก็ด้วยความคิดฮอดคิดถึงนางหมาก็ตามหาเสาะแสวงหาลูก เอาบัดนี้สิพ้อหรือบ่พ้อ คันพ้อแล้วลูกสิว่าจะเป็นแม่ของลูกบ่นั่น คุณญาติคุณโยม สดับรับฟังในตอนเรื่องนางหมาขาวได้ในกาลบัดนี้ อ้าว บัดนี้มาหันกล่าวถึงน้องนางหล้า เว้าเองก็ได้เนาะแม่ เพิ่นบ่ว่าให้เด้ บัดนี้มาย้อนกล่าวถึงนางหมาขาว แม่ใหญ่เอ้ย ตั้งแต่ไปหาอาหารมาสู่ลูกสู่เต้ากิน บัดนี้บัดกลับคืนมาก็จักว่าลูกของผู้ข้าเสียไปไสละอีแม่ ก็เลยได้นำหาลูกหาเต้าหลายฟ้าหลายปี ก็เลยบ่เห็นจักเทื่ออีแม่เอ้ย ได้ยินข่าวว่ามาบ้านเฮาพี้ละ ทางบ้านหนองไผ่พี้ละ ห้วยไผ่พี้ละ บัดนี้คันเห็นแล้วก็บอกแหน่เด้อแม่เด้อ ว่าผู้เป็นแม่นางหมาขาวได้นำหาหลายมื้อหลายเว็นแล้วแม่เอ้ย บัดเตี้ย เนเอ นอ เอ น้ำบัดนี้เน จากนกกาวเจียว กาวเปียน กาวเฮียนหมุนในสมบูรณ์ ในนิทานกะเปลี่ยนแปลงแถลงอ้างเนอ โอ้ย กล่าวถึงนางน้อมาขาว หรือว่าแนวคันน้ำเชื่อม โอ้ย มาตาเสื้อสัตว์เนียม หุ่นโยมเอ้ย ระยะการนับตั้งแต่สองลูกสาวได้ห่างน้ำเนอ นางมาการ นางมาการ อ่างรัดกุม แถมเนอสิซื้อว่าเท้าเนมลม โอ้ ตมตมเงาร่างเงาเนอ โอ้ย อุปมาเจ้า ผู้พักคอยบุตราน้อยเนอ พายกะคงสิคือคอยนางมาข้าว เอ เออ ของตก คือจั่งดวงอาทิตย์เต็ม ทั้งสองเมือง ทั้งสองเมืองได้หล่นหาย พออยากตายให้สวง ซื่อ โอ้ย โอ้ย เป็นพวกเกียของการหอนได้หนอ และรอตามนอสะดอนน้ำปาสันวานาสองเด้อ ออกจากตุงลุงอีโมย สายลำธาร เอิง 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 โอ้ย เมื่อทุกข์เดือน โอ้ย เป็นหลายยาหลายกว่าเป็น ละแต่เที่ยวหามลูกอ่อนน้อย นั้นก้อยกันเดิม ว่าน้ำมาหนู ว่า โอ้ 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 ลูกที่รักของแม่ พร้อมจากแล้วน้อ ไม่ได้ข่าวสืบสาวหา มาเถิดลูกมาแม่ เถิดลูกยาม มาเถิดมา ให้แม่กอดในอกสวง โอ้ย นางมาควรข้างห้อง น้ำตาน้องมาเบิกบนน้ำ บ่เห็นลูกถึงสองคน คนก็ได้ทอคอนนำ วิ่งเวียนหน้ากองน้ำตาเด้อ เฮ็ดดี โอ้ โอ้ย คิดเห็นเดือน เฮาเลี้ยงลูกสองคนเนาะกำพร้าเด้อ บ่มีพ่อ คือซุมเขาลูกของเฮาเกิดขึ้นมา บ่แม่นแนวเนาะสะเสื่อมเด้อนะ ทางสองเทื่อสองน้อย เป็นน้ำคนเอ้ย น้ำคนเอ้ย จ้า ากให้เอ้ยเตียง คุณโยมเอ้ย สิไว้ลงแปง หรือเทวาเทพแกง สังบ่ฮู้กะหอมหอย หรือว่าสองน้อน้อยสิหนีแม่ไปทางใด ไปอาศัยเมืองคนอ้อม คันป่าสันวนาเสื่อม เมื่อกินปลากินข้าม ในเมืองคนอ้อม บ่อนเฮืองหง หรือได้น้อ ขึ้นเฮือนต่ำลงเฮือนสูง นอนหมุนหมอนฟูกนิ่มแผบผ้าดอกแผ่นเพิ่น อันนี้คันสิเล่าผากพื้นนางมากกว่าบทเต็ม ฮอดว่าหลายเต็มที่ ตั้งแต่นางน้อเที่ยวก่อน นามลุตู โอ้ย หัวอกลาม นางมาเข้าเรือจากกาม สืบความไปน้อยจังนาว คันหอนห้อง หอนห้องทรงแต่เสียมเนอ อันนี้เป็นทองเรื่องนางมากกว่าบนตามเนอ มวลสาสากะคือคนอ้อม บาดผาดพลอยบุตตาแก้วเนอ สาธุชนฟังแล้ว คันฟังไปอย่าฟังเปล่าเด้อ ยามดื่ม กะเชื่อว่าความอ้ำ ท่านศอกเศร้า กะมีได้ โอ้ย มีได้ ว่าดังกันดอกน้ำ ว่าน้องอยู่ แม่ใหญ่เอ้ย นับตั้งแต่นางหมาขาว เสาะแสวงหาลูกทั้งสอง แม่ใหญ่จนว่าเมื่อยวาลา แดดกะแดด ฮ้อนกะฮ้อน หิวกะหิว หลังจากนั้นนางหมาขาวก็เลยพลัดหลงเข้าไปในพระราชฐาน เห็นลูกสาวคนโตเดินเล่นอยู่ในพระราชฐานเช่นนั้น นางหมาแสนดีใจรีบเข้าไปหาทันที ก็มีในกาละครั้งนั้น แม่นหมามาจังใดบัดนี้ยายเอ้ย จะมันมีแต่ขี้เหี้ยนแท้ นำตนนำโต อีหมาขาว แม่นมึงมาแต่ทางใด มึงมาทางใด มึงไปทางนั้นเด้อ มึงฮู้จักบ่เดี๋ยวนี้ ในเขตพระราชฐานนี่ เพิ่นบ่ให้หมาเข้ามาเด้ นี่เสะ เอ้า คือว่าจังซั่นลูกหลา เจ้าสิไล่แม่ไปไสลูกคำเอ้ย เจ้าจื่อแม่บ่ได้ซั่นติ แม่สิไล่กัน เดี๋ยวนี้แม่นั่นแม่นนำหาพวกเจ้าตั้งหลายปีหลายเดือน แต่นำหาลูกอ่อน ลูกคำเอ้ย ฟังคำเว้าของแม่ก่อน เจ้าอย่าฟ้าวไล่ฆ่ามารดาเจ้าเลยด่วนหนี เดี๋ยวนี้แม่นำหาพวกเจ้ามาตั้งว่าหลายปีหลายเดือนแล้ว คันมาเห็นจังซี่ ให้แม่เพิ่งพาอาศัยนำแน่ คำเอ้ย ลูกหลา แม่สิได้กัน เชื่อว่าแนวนำเชื้อเดรัจฉานสัตว์ชั่ว มึงบ่เกียมกะลาหัว ภาษาหมาขี้เหี้ยนสิมาเว้าว่าแม่กู กูนี่เป็นฮอดมเหสีพุ้นนะ เดี๋ยวนี้ภาษาหนังหน้าหมาจังมึงสิมาเป็นแม่มเหสีได้จังใดเอี้ยนนี่ มึงจำบ่เกียมกะลาหัวมึงแท้ เดี๋ยวนี้ได้เป็นมเหสีของพระราชา ลูกหลาเอ้ย คันว่าเป็นมเหสีของพระราชามันก็ดีแล้วตั๊ว เดี๋ยวนี้นั่นให้แม่พังแม่ผ้าแม่ผักเซ้านำแน่ แม่หิวข้าวหิวน้ำหลายๆ ลูกหลา หาข้าวหาน้ำสู่แม่กินแน่ลูกหลา มึงจะมาบ่อายปากมึงแท้ อันแนวหมาต้องกินขี้ซั่นตั๊ว อีหมาเน่า เอ้า เซา เซาเด้อ มึงอย่าเว้า เดี๋ยวกูฆ่าให้แห้ง อีหมาเฮี้ยนสาบกุย หมาน่ะเขาบ่ให้กินข้าว มึงสิมาขอกินข้าวได้จั่งใด ผู้ใดเป็นญาติพี่น้องมึงอยู่นั่น อีอันนี้ แม่กินแนวใด เจ้าก็เคยกินนำกันนั่นน่ะลูกหล่าเอ้ย ตั้งแต่กี้แต่ก่อนเนื้อเสิกเอิกลายแนวใด ก็มีตั้งแต่แม่นั่นตั๊วลูกหล่า ไปหาคาบมาสู่พวกเจ้ากินน่ะแม่ลูกคำเอ้ย น้องสาวเจ้าอยู่ไสบอกแม่แน่ จะสร้างหาใส่คำว่าไปหาคาบมาเถาะ มึงก็เบิ่งปากมึงเฮ็ดเล่มเลอยู่ มึงสิคาบมาให้กูกินได้จั่งใด เอากับ กูสิบ่ฮากออกพุ้นบ่ มึงมาสั่งสิเว้าแท้ คาบมาให้ลูกให้เต้าก็จนว่าใหญ่จนลูกหล่าเอ้ย เจ้าอย่าสะดาแม่หลายลูกหล่า ให้แม่หากินข้าวกินน้ำ แม่อยากเพิ่งพาอาศัย แม่เมื่อยแม่ล้าคำเอ้ย ให้แม่พักผ่อนนำแน่ลูกหล่า บัดนี้หญิงนั้นผู้เอ่ย เห็นนางแม่นั้นมาห้าม พอดปากเครื่อง ดอกในตา จึงเอ่ยจาดอกคำเว้า กูนี่เป็นน้อเมียเจ้า คันเฮาปางเทียบพระที เป็นนางเอกไม้สี ของราชาเจ้าฟ้า อีหมาบาสังบ่ตรอง และมันยังสิมาฮ้องกันกินตอนโภชนัง มาเอียงมาเหมือนขึ้นบทหาตำเจ้ามันแท้ มันก็แม่ของเจ้านี่นะ เอ้ย แม่ของกูเป็นแนวเสื้อมนุษย์สบยศใหญ่ กูนี่แห่งบ่อยากให้มาอยู่อ้ายโมโหเนอ จำผิดโตแล้วละมั้ง อีห่าเอ้ย น้อมาเยียน อย่ามาเวียนกะตามท่อนหยิบนี้ไป อย่ามากล่าวว่ากูเป็นลูกสาว บ่ให้ดินและหญ้า อีหมา บ่าว่าตำตอย ภาษามานนั่นตำตอย บ่มีค่าราคาหยังเนอ สร้างอยากดังเทียม มนุษย์บ่เบิ่งเอาเจ้าของบ้างเนอ ปากมึงจาสิบเมืองอ้าง จากเพียงใดก็แล้วแต่ กูบ่ว่ามึงเป็นแม่ของกูเลย แม่แต่น้อย โอ้ย แนวต่อยตำสะกวน ไปหากินขี้ปุ้นอยู่รอป่าน้ำซุมสมเนอ แม่คือบ่เคยพาเจ้ากินแนวนั้น เจ้าคือสิบอกแม่ไปกินทั่วทีปแท้ลูกหล่า มึงจั่งบ่อายปากแท้ ผู้ใดเป็นลูกของมึง มันลูกหล้าลูกหล้าอยู่แท้ เจ้าก็สร้างลืมแม่คักเนาะคำเอ้ย จั่งว่านายเนาะตนนี้ หมู่เสกางยาว พวกปากกลมศักดิ์ศรีด้อยนะ อย่าหวังคอยนอน กินข้าวน้ำกัวเลยเฝ้าเลียละ การถือค้อนไม้แก่นบ่ถือเลขไทย ให้จำไว้อย่าเอ่ยไป เสเสเด้อ กูสิขอบอกไว้ อย่าให้เอ่ยหลายที ละกันกูตีสิเจ็บตัว อย่าสกวนนั้นยวนยวมนะ จงเจียมตัว คันเจียมหน้า เจียมกะลัง ของมึงแน่มาจังมึงสิเป็นแม่ของมนุษย์ได้ตี ไปกินขี้จังสิควร กูนี่คนเลิศล ล้วนด้วยยศเกียรติศักดินา บ่สามารถดอกคือมึงบ่เปียงสุย นั่นคนเฒ่า หีบหนีไปอีหมาเฒ่า อย่ามาฮ้อนกะตามซ่าง เว้าบ่มีมาแบบอย่าง แม่จั่งซั่นลูกจั่งซี้ โอ้ย กูนี่กะนาย เดี๋ยวกูฆ่าน้องให้แก่แห้ง คันมึงลื่นอันฝืนจา ลองดูว่า คันบ่หนีสิฟาดลงดอกเดียวนี้ ตุ๊บนี่ มึงเป็นจั่งใด มึงบ่หนีบ่ หัวสักกระเทียมบ่ มึงบัดเนี่ย มึงอย่าจือตัว มึงอย่ามาหลอนกับเมียพระราชาตัว แม่เฮ็ดหยังลูกหลา หาข้าวหาน้ำมาสู่แม่กิน แม่ก็สิหนีดอก แม่เมื่อย แม่หิวลูกคำเอ้ย นี่เตียนอน เพิ่นว่ากาดำปี อย่าเตรียมห้องเอ้ย สร้างบ่ย่านกันซุมห้องเขาเสียยันเยาะเย้ย ทะเลยเว้าด่าประจาน สัตว์อยู่ป่าเล่นเข้าบ้าน โบราณว่าแสนนับปี ว่าแล้วตีทั้งมันด่าด่าประจานดอกทั้งหาย ตายซะเด้อ อีหมาเฒ่า อีหมากินเหี้ยนแก่น แข้วมึงงามอยู่เหลือแสน เล็บมึงงามบ่แปะแต่สักด้อย ต่ำกว่าดิน จงจำไว้ฮอดมื้อสิ้น จิงว่าดับสังขารแล้วมึงอย่าหันเข้ามาวังอีกต่อไป จำไว้ ไป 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 ไปเดี๋ยวนี้ หนี หนีไปกูเหม็นสาบ เหลียวเบิ่งเลือดอาบย้อย ทวีลาม น้ำกะบานแล้วละนะ สันทาอยู่ ไป มึงสิหนีไปทางไหนมึงก็ไปบัดนี้ มึงจะเจอ ใจเด้ หรือมันตายลงหั่นนะแม่ มันเสียงดีหลายนั่นน่ะ เฮ้ย สิว่าเจ้าของผู้ดีคัก โอ้ย จังแม่นเสียน้อยใจร้อนน้ำ คนเอ้ยคนเอ้ย คนเอ้ยคน พูดมาไง โอ้ย เมาน้ำหยอด เมาน้ำไว้ หายกว่าเมานอตอนน้ำดี กินเหล้าที่กันกองเนื้อ นางไม้กำนี้ โอ้ย พอให้สรวงในสรวงกันเด้อ โอ้ย อัศจรรย์หลายเด้อน้อ โลกบ่ยอมสิกุนเกิมเด้อ นางมาเฟียลงทางการเมือง ที่มันได้ เอ้ย มันได้ เอ้ย จนลัง เอ้ย คุณโยมเอ๋ย มหาโลกดอกผู้ใหญ่ เขากะบ่คันรับเรื่อง ย้านคนอื่นว่าโลกมารเด้อ อ้อ น้อง ลูกหลานเด้อ โอ้ย คำเพ็งเมียม สร้างคำหลง หลงระเริงในศักดิ์ศรี ว่าเทวาตัวเยี่ยมเด้อ เทียมดังกาวคนเลี้ยงเด้อ พางยงพองนี้ เอ อ กูละว่ามันไปแต่โดนๆ แล้ว มึงยังมาแล่นวนขากูอยู่อีกติ ฮะ เตะส่วนท้องมันจักบาด มันก็ได้ นี่ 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 ล่อมอ่อม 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 เป็นจังใด ตายบ่บัดนี้ โอ้ย มาเสียมใจ ลูกขโมย ถือว่าโตได้เป็นใหญ่ แม่มาหาปองไหลขาม สั่งมาว่าบ่เห็นตองเด้อ มีแต่ให้กำฮ้อง เสะ มึงสิมาเฮ้อเฮ้อเฮ้อหยังอยู่นี่ มึงสิไปทางใด มึงก็ไปทางแม่ โอ้ย มีแต่ให้น้อมอ้อมเด้อ ขอให้สวงในสวงกัน โอ้ย อัศจรรย์เด้น้อ ลูกบ่ยอมสิกุนเกือมเด้อ เอาพร้อมว่าแล้วกะตำหาลูกน้อย แก้วอีเมียคนที่สอง น้ำตานองคนบนละเมอน้อยจิตสามเนอ สนามทางไทย กายมา นำลูกหลานเมีย โอ้ย จังแม่นดีพูดแถม ได้เจอพ่อมิงสมอน เฝ้าเล่าคำเดือดร้อน ให้ลูกก่อนได้ฟังจอมเด้อ ว่าคำเอ โอ้ย เมียนี่ตามดอกมังพูบ พี่ผู้หญิงน้อของเจ้าเด้อเนาะ โอ้ย เขาเทิงตีเขาเทิงขาม บอกสินตามไหลหู เฮ็ดบาปแม่บาปภูมิ ทางของหักของสิ้นกะเหม็นแล้วกะว่ากุยเห็นเด้อ พรเป็นปุ๋ยนั่นคือฝ่าย เขาตีหลายออกจนล้นน้ำ พรได้ใหญ่เขากะโยนน้ำ แซมน้ำได้เหนียวเขากะเทิน จนว่าเมียนี่ ดอกนาง ลูกฟัง ลูกหลา อยู่เฮือนอยู่ซานบ่น้อ เปิดประตูมาเบิ่งแม่แหน่คำเอ้ย มากล่าวถึงลูกสาวคนเล็กของยายหมาขาวอีกครั้งหนึ่ง นั่งอยู่ในพระราชฐาน ยายเอ้ย เมื่อคืนนี่ฝันเห็นอีแม่ ฝันว่าลาวมาหา ตื่นเช้ามามื้อนี้ได้ยินตั้งแต่เสียงฮ้องเสียงไห้ คือเป็นข่อยหูแว่ไป คือจะมาคือเสียงอีแม่ผู้ข้าแท้น้อ อันแม่นแม่หมาขาวผู้ข้าบ่ แม่นเสียงแม่หมาขาวบ่ ลูกคำเอ้ย อันเจ้าได้ยินอยู่นี่ มันบ่ผิดดอกลูกหลา ก็คือแม่หมานี่ล่ะ ซอยแม่แหน่คำเอ้ย แม่เจ็บแม่ปวดหลายหลายลูกหลา ซอยแม่แหน่ อ้าว ไปจั่งใดมาจั่งใดแม่เอ้ย คือเลือดย้อยเลือดหยังมาจั่งซี้ แม่นผู้ใดตี ผู้ใดตี ผู้ใดฆ่าแม่ ลูกหลาเอ้ย แม่นำหาพวกเจ้าตั้งว่าหลายปีหลายเดือน ส่วนสิมาพบมาพ้อแม่นั่นน่ะ ไปพ้อพี่สาวของเจ้า เขากะเทิงตีเทิงฆ่า บอกเสนาตามไล่โห่ คำเอ้ย เฮ็ดบาปแม่บาปพ่อ ทั้งพองฮากพองซี้นเหม็นแล้วกะว่ากุย ขนเป็นปุยคือฝ้ายเขาตีหลายออกจนโลน ค้อนไดใหญ่เขากะโยน แส้ไดเหนียวเขากะเทิน จนว่าแม่สะอื้นมาหาเจ้าเกือบแม่นตายนี่ล่ะลูกหลา ซอยแม่แหน่ลูกคำ อ้าว พระเจ้าพี่มาสั่งใจร้ายใจดำปานนั้น สังกาฆ่ากาตีแม่แท้ เข้ามาในเฮือนในซานซะเกิน ลูกสิเอาบ้านเอายาใส่เด้อแม่เด้อ โอ้ย แม่กะสามารถสิคิดยากแท้ มันสิบ่สกปรกติลูกหลา หม่องเจ้าอยู่กะสมางามแท้เดี๋ยวเนี้ย อย่าว่าจั่งซั้นเถาะแม่เอ้ย ลูกนี่แฮ่งย้านแต่บ่ได้พบบ่ได้พ้อเจ้า จนว่าพอแฮงดีแล้ว แม่มาพ้อลูกพ้อเต้า ลูกสิเบิ่งสิแลเอาเจ้าดอก แม่มากินข้าวกินน้ำเด้อแม่เด้อ เจ้าบ่ตีบ่ฆ่าแม่ติลูกหลา ลูกบ่เฮ็ดจั่งซั้นดอกแม่ มา ยับเข้ามา ลูกสิปัวเอาเด้อแม่ โอ้ย คันแม่มาพ้อเจ้าแต่ทีแรกแม่คือสิบ่เจ็บบ่ปวดเนาะคำเอ้ย บัดนี้นำสมเฮาเพียงนำเห็นมามารดาแม่นนำเลี้ยวเห็นแนวตัวนางนี้ ใจละเอียดอ่อนหวาน แม่นางเอ้ย แม่บ่ตายจั่งได้พ้อ โอ้น้องเปียงโพดใจดิน ที่เป็นหมาใจเผ็ด ฤทธิ์มีดลายอยู่เดินไต เห็นมารดาเอวนไอม ที่เขาติง โอ้ย จนคนฟอม โอ้ พี่สาวของเฮาโอ้ มาสร้างเหตุว่าปีติข้าแม่เจ้าของ สร้างบ่ต้องเด้อเบิ่งบาง อีนางบาปเวกีน คนใจผีใจมันบ่เทินทุนพระคุณเพียง มาแล้วเพียงเพียวเปล่า เอาผมผืนมาปูแผ่น โอ้ย แม่ได้เหยียบแป้นกระดานขึ้นแต่ยังได้ เหลือใจเดียว โอ้ย แล้วก็ให้น้ำตาหลั่ง น้องประนมมือทั้งสอง แล้วกราบกรานมารดาแก้ว แม่นางเอ้ย ว่าแม่นตายไปแล้ว ทุกคืนวันตกเป็นห่วง เฮ็ดจั่งใดก็บ่สวง กินแต่น้ำ อีแม่เจ้าได้จะเว้าจ่มหาน แม่นว่าตัวลูกนี้สิสุขีเลิศ ตามีเกียรติยศบ่สามีน ลูกบ่ดีใจเลย พ่อคะเนียงคนตาย แม่นสิตกเมืองไกล แม่นสิไปถึงยอดแดนสิโสประเทศต่าง ใจของลูกกะบ่ห่าง ยังคะเนียงคิดพ้อเห็นหน้าแม่อยู่เลย ละแม่นผู้ใดสิเยาะเย้ยไปต่างๆ นานา เขาว่าเป็นโรคหมา ถือเป็นน้ำมารดาไทย ลูกดีใจเลือดล้น แสนดีใจดอกตายว่า ไผผู้ด่าว่าลูกหมา บ่อยากยั่วยงให้เงินคำแก้วให้แก่เขา บัดนี้ปุ้นโลกเต้าล้นเลือนออกเกินเดียน ซ้ำไปเยือนเมืองปุ้น โปรดประทานพรแก้ว ซ้ำกับแนวแทนเท่า เอาหนอเรียนย่อยิน สมขึ้นฮอดทุกวันคืน ปรารถนาอยากพบพ้อ ก็เห็นหน้าดอกอีหลี นิ่งที่น้อเปิ้นว่าขาดสิได้บินมา คือนงเจ้าขาดสิเห็นหน้าเจ้า ก็เลยพ้อพบกัน ลูกนี้นั้นซ้ำได้ขึ้นสู่สันสวรรค์เทพถ้วยแทน ดวงสาตาใจ จังแม่นเกียงเยียงอาย ย่านแม่ตายอยู่ในดาว เอกาเลืองเยียงจอง ไปยืนซองยืนมอง เดี๋ยวไปแดนป่ากว้าง บ่เห็นยังเส้นเมียน กันป่าแม่ดาวดินคือบ่ต่างในความฝัน ยามกลางวันก็บนบานอีกกลางคืน ก่อนสินอนลูกก็อธิษฐานเบา ขอให้เทวาเจ้า ลำเนาไปฮอดเจ้าปาน อีกโลกาเทวัง อุมมาเทวาไปสังอารักษ์บาน เทวาท่านให้บันดล ดุลให้แก้วมิ่งต้นต้นมาแม่มา แม่โลดมาตำนึกจังแม่นดีเอาแทน วานแล้วนางจึงควงเอาปืนพาม มาเส้นก่อนที่มอมแอม ป้องเอาพามสุบน้ำ มาเสด็จกาย ผู้บางคนเห็นรอยแผลที่บอบช้ำ น้ำตาย้อยยาวไหล พี่นางเอ้ย พี่มาสร้างเหตุใดบ่กลัวบาปปาปัง แม่นอีหยังมาสิงใจจังขาดที่ปานนี้ บางอาจตีมารดาได้ ใจเอ้ยน้อง โอ้ย ปวดโหดเยี่ยมเกินบรรเป็นลำ ทำตาล้นอย่างเหลือเกิน เมตตาธรรมบ่อำมัว โอ้ยใจเอ้ย จังแม่นซ้ำ มาแล้วหาข้าวน้ำมาให้แม่มารดากิน สิ้นตอนหน้าป่าตอน มันกะแตงมาดาเต้า เห็นมารดากินข้าว กินน้ำลายสูงแขน ทั้งน้ำตาของแม่ลาง น้ำตานางผู้น้อยก็เลยเศร้าเหงา นางจึงว่าพรหมเอ้ย พรหมเทพปาน อย่าเศร้าโศกตรอมตรม ลู ลูกเสียก่อน ย่านผมบ่ให้เคืองสิขอเลี้ยง เรื่องสิปาบรรดาทีม บ่มีเลยแม้นแต่น้อย แม้นสิผอมแม้สิจ่อย เหม็นสาบกุยยิ่งกว่าแหงนะ สิแพงเบาดอกเบาหอม ลูกนี่พร้อมทุกเมื่อที่สิเบิ่งผลนิพพาน แม้อย่างอื่นเนื้อใจลูกบ่ตายบ่ทงถอย สิคอยเวียนจนหมดเมียน ฟังสังขารชิมปน พร้อมทั้งสร้างบุญกุศลอุทิศหาแม่เจ้า เวลาบวยเจ้าหวยคัน เอวังก่อนความโศกกันกว้างแม่ลูกทั้งสองเสียม ท่านผู้มีปัญญาให้เห็นตองอย่าข้ายิ้มไปผู้ลืมไหลเทียม อันคุณลูกของพ่อแม่ มีแต่ยุกยากแท้ สิจริงแท้นำ ว่าซ้ำได้ให้จำไว้นำ สายมันโอ้ โอ้ย ปานนกไก่เส้น เริ่มคุณโออยู่แต่หลัง โอ้ย ยามว่ามาดกะโดกาง บ่จำได้ บ่จำได้กางหอย ว่า จะฮ้องยังไงต่อแม่เอ้ย มาเห็นลูกเห็นเต้า ลูกเต้าบ่ถิ่มบ่ปาเจ้าดอกแม่ ข้อยสิเบิ่งเจ้าดอกแม่ อย่าเข้ามาใกล้ๆ ลูกสิทาดยาให้แม่เด้อแม่ โอ้ โอ้ย โอ้ย ต้นของนี่ โอ้ ประมาณดังอ้อยที่มาสิ่งเหนียวมันหวานเด้อ โอ้ย ซ้ำน้ำตาลนอแลมปีกะเล่ากลายเป็นเปรี้ยวเด้อ ลูกสาวโกเข็นเขียม พามพาลุนเอ้ย มันผ่านไปแล้ว อย่าไปเอ่ยถึงเขาให้มันเป็นบาปเป็นกรรมต่อแม่เอ้ย ถือว่าเป็นเวรเป็นกรรมของเจ้า บัดนี้มาพ้อลูกพ้อเต้าแล้ว ลูกบ่ตีบ่ฆ่า ลูกสิเลี้ยงเอาเจ้าดอกแม่ โอ้ โอ้ย ลุนปันเอวนูน โอ้ย เขาฆ่าแม่จนหัวหมอน ไม้ค้อนสะออนอิ่มเด้อเด้อ โอ้ย ในคำกล่าวต้นนี้คือคำพูดของมารดา คือนางหมาเนาะไก่จาม ต่อลูกสาวดอกคูณน้อย ว่าคำนี้ เออ มีแนวใดสิเว้ากับลูกกับเต้าน้อ ค่อยๆ เว้าเด้อแม่ โอ้ย อีแม่ข่อยสมาใจไหลแต่แม่ยายจางเอ้ย อ่อยเอาซอยข่อยในเป็นหยัง อ่อยผู้เฒ่าสมาอ่อยยากแท้ โอ้ย ว่าคำเอ้ย แม่เสพพลอยน้อไก่ข้างแนม ลาวคิงบาง เอ้ย คิงบาง เอ้ย แก้วคำคำ ลูกคำเอ้ย ฝากลูกไว้แต่กายยาม โอ้ย ฝากลูกไว้แต่ลูกกลาง อีกหนังเนื้อที่ฟอคนเอิม แม่นั้นนี่ทนน้อมบ่ได้ ต้องตายเปล่าดอกเศร้าสูบ ฝากแต่ศพให้บุตรี บัดแม่ขี้น้อยมีเห็นเนอ ให้ลูกเพียนศพแม่ไว้เนอ อย่าเป่าฟัง เออ เอาคือว่าจังซั่นแม่เอ้ย สิบ่ใหญ่บ่ยืนนำลูกนำเต้าติแม่ กินข้าวกินน้ำซะ จะมีแต่ฮ้องแต่ไห้เลยแม่เอ้ย มันสิล้ามันสิเมื่อยเด้อแม่ โอ้ย แม่บ่หนาว เอ้ย ให้ค่อยปฏิบัติเอา หาธูปเทียนโนดอกไม้บูชาไหว้กะลำน้ำ โอ้ย พร้อมทั้งหาข้าวน้ำ มาย่อยืนกระทำทาน ให้อาหารหวานข้าวแก่พระสงฆ์องค์เจ้า บ่มีวันสิมองเสริม อันจำ เออ ลูกสิทำตามสิ่งที่แม่บอกทุกสิ่งทุกอย่างนั่นล่ะแม่เอ้ย เจ้าบ่ต้องห่วงดอกแม่ โอ้ย ดอกคำแม่ คำเอ้ย ไผสิติเจ้าอย่าแค้น ไผสิติกะอย่าย้าน พอวงว่าลูกเจ้า คือพุงเสือสู่นางมารเนอ จากก่อนเดือ โอ้ เก ว่าจังซั่นแม่เอ้ย สิจากลูกจากเต้าไปไสแม่ยายปิ่น เบิ่งแม่ข่อยในหันใจปากเขาแล้วหั่นน่ะแม่ยายปิ่นเอ้ย ข่อยย้านแม่ข่อยใจขาด โอ้ย จากก่อนเด้อ ำราญในโลกี จงให้มาขันหุ้มจอมเด้อ เมียขอเอาโนตนเกิด สวรรค์ห้องจากเจ้าก่อน คันคิดฮอดมารดา ให้ทำทานหยาดน้ำ พระราสร้างดอกทรงพล เว้าไปโดนโนบ่ได้ มัจจุราชพรหมดึงฉุด เจ้าเรียกกันมนุษย์ บ่อยากไกลหากจำแว่น จอประเคนนิทานความเนอ มรณังเป็นของเที่ยง จอบทก่อนสำเนียง วิญญาณลอยออกจากร่าง สิตายแล้วเนอ แม่นบ่คืนดอกน้ำเนอ ว่าน้องอยู่ ทำจิตทำใจนะแม่ ตั้งสติดีๆ เด้อแม่ โอ้ย แม่ยายยุ่นเอ้ย มาค้ำเบิ่งคิงแม่ข่อยคือเย็นลง เย็นลงจังซั่นยาย แม่ แม่ แม่หมาขาว โอ้ย ยายเอ้ย ข่อยแห่งว่าตั๋ว ข่อยแห่งว่าตายแล้วยาย แม่ข่อยตายแล้ว ตายแล้วจั่งใดจั่งสั่งลูกสั่งเต้าว่าลาวสิบ่เน่า ปานใดเฮ็ดบุญหาลาว ส่งอุทิศส่วนบุญส่วนกุศลหาลาวว่าซั่น เอา ข่อยก็สิเฮ็ดตามใจลาวล่ะแม่ยายใบเด้อ บัดนี้เด้อ เฮ็ดจั่งใดล่ะบัดนี้ มีพี่ก็ส่ำบ่มี เป็นฮอดเมียพระราชา บ่มาเบิ่งบ่มาเยี่ยมจักเทื่อ ตีแม่ฆ่าแม่ เลือดย้อยเลือดย่างมายาย ข่อยสิเฮ็ดบุญหาลาวมาเด้อ พี่น้อง ซุมแม่ครัวไปทางใดคือฮ้องแก๊กๆ ที่แท้อยู่ทางพุ้นนะ มาเอาบุญนำข่อยเด้อ ข่อยสิปันทองคำให้หมู่เจ้าคนละเคิ่ง คนละเคิ่ง สาธุเด้อ ผู้ใดลุกขึ้นมาทำบุญหาอีแม่ข่อยมื้อนี้ ให้เจ้าถืกรางวัลที่ 1 งวดสิมาเด้อยายเด้อ จำปากเปลี่ยนเนาะ พระก็ได้เนาะ บัดนี้ สีชาติเลี้ยวลาม ลูกสาวไป นางตนสวง เพียประโยคบีบกันกระสันอู้ ง่วมเหงา เลียเห็นแม่หลอกแก้มเจ้า มรณาดับสังขาร ปานเกินกินสารกิน เต็มทวีความกุ้ม เอามือกุมงมนางไห้ แสนอาลัยน้ำตาหลั่ง คิดถึงคำของแม่สั่งก่อนสิมุดหมอดเมียน โอ้ยน้องแก้วยี่แม่ควรน้ำเลี้ยใจเดีย โอ้ย ยามเบาเศร้าพัดปากสวนน้ำ อาคุยไม่ยังปอไปยาม เป็นไปไต้ไปมอนเพื่อกระทำการขานน้ำ ยังมีวันได้เห็นน้ำ โง่ขึ้นมาได้พอบานเป็นเข้าไป หิมมาปานอาราสันบุตรเนี่ย ยังมีมือไว้หัน น้ำ บัดว่าแม่ข้อยนี่นั้น บ่มีบางวันเสียงคำ นับมื้อไกลเลือนลาง อ้างบ่มีวันคง นอนในโลงบ่มีเตียน วันหรือคืนบ่ฮู้ตื่น เอิ้นต่อใดก็บ่ลง ปลุกต่อใดก็บ่เปลี่ยน แม่นคอยได้ก็เบาได้ แม่นางเอ้ย อายุเจ้าโพดน้อยหาย ฟ้าวตายง่ายเมิดบุญนำ ลูกบ่ทันแทนคุณตอบสนองเต็มที่ อันกะตังเวทียังบ่ทันเสมอน้ำ เองกะตะเวทิตาบ่ทันได้เต็มเปี่ยมนำ แม่มาตายจากเยี่ยมลูกสาวไปพูดน้อย เองโอ้ย เศร้าอยู่บ่เศร้า นำ จะแลกไก่เด้อ ไม่ให้เกียรติเด้อ เดือใจเด้ง โอ้ย เกียนเห็นคำของแม่เจ้า เอื้อยพี่ว่าคนกอง สร้างหนทางไปนรกตัวใบดอกไม้ไต่ ที่มันได้เร็วไป สนองคุณตัวให้ก่อนนำ จังแม่นวันใจดำ บ่สงสารอีแม่เจ้า ขอกินข้าวกับบ่ทัน อยากขอว่าพี่นั้น ย้านคนฮู้ที่ดอกเป็นมา ว่านางมาเป็นมารดา ย้านหมู่คนเขายันเยียม โอ้พี่เอ้ย มาใจลาย กีดกันไกลแท้นอบาม สิลูกคนเดือโลกหมากก็บ่เห็นเลือดฟ้า บินได้ดอกดังเกียง อันที่ไก่เลือดเนื้อสำคัญกว่าตานั้นตอน อ่อนสนเด้ง โอ้ย พี่สาวกูจังแม่นใจดำหาย แม่นางเอ้ย แม่ตายไปก็เพียงล่าง จีว่าวางปอดเทียน แต่คนงามความดี บ่มีวันสิหมอดมวยตายด้วยดอกทองยายนำ กำใดๆ แม่สั่งไว้ ลูกสิคอยกระทำตาม น้ำมารดาขอจารึกใส่กะใจบ่ไร้ลางนำ ลูกสิถามคือคำอ้าง มารดาเยี่ยมตามบอกสั่ง กุลสิส่งนำหลังงาม อุทิศหาญาตินำ ไปหาเจ้าคนสุบาน โอ้ย นำ วันหนึ่งหนึ่งลูกน้อยนั้น บุญสิส่งสำที เป็นตาเพียทักษิณาญาตินำหาสามครั้ง นำ จังหันเพียรลูกบ้องเวียน เย็นฟังคำลูกบ่อนไล่ สัญญาแม่สบายอยู่สวรรค์ชั้นฟ้า วิมานแก้วแซวดาว นำ ให้ปวดทำให้ปวดดาว แม่อย่าใส่กำเขา มันสิเปลี่ยนของเขาเอง อย่าใส่กำแม่น้ำตอง มาแล้วเอวลอง น้ำตาน้องกัน เอ็มบ่อยู่ โอ้กำแมวเพิ่นเป็นโกเทวดาผู้ตน อีกผมฝากแทน นำ นี่เตโนความขับแค้นของมนุษย์ชาวโลกา บิดาตายมารดาตาย ได้เล่าพวยเป็นกำพร้า ไปผู้เป็นคือตัวคำ คงโศกาแต่บาปวง เสียว่าความเป็นห่วง เหลือสิเผยเอ่ยอ้าง มารดาเจ้าเจ็บสลาย ละแม่เอ้ย แม่ตายก่อนให้ไปตาม ลูกอยู่ฟาร์มเตือนว่าสักขาดในลูกสิไปตามหลัง จังค่อยเจอกันพอน ขอเป็นบุตรธิดาเจ้าเสมอไป อย่าได้คร้านเกิดชาติใดให้ได้ร่วมสกุลเนื้อตอนไข่ เอวังก่อนจบภาคไว้ในความโศกของบุตรีนะ บุญโศกเกียรติลูกสาวไป สิพักลงกระปงไว้ ไปได้ฟังให้จำไว้ อย่าลืมคุณของพ่อแม่นะ ขอแม่ตงหยุดพักไว้ ลูกสาวให้นำ ครอบแม่ตายนั่นละเด้อ สารตายโอ้ ขณะนั้นลูกสาวคนเล็กก็ได้ร้องไห้เพราะอาลัยมารดา แล้วก็เห็นกายของมารดากลับกลายเป็นทองคำ นางก็ทำการเก็บไว้และบูชาอุทิศส่วนกุศลหามิได้ขาด ยึดโอวาทของมารดาเป็นที่ตั้ง นางก็อยู่ด้วยความสุขสำราญ จนฝูงชนได้กล่าวขานว่าเป็นหญิงยอดกตัญญูกตเวทีก็มีนักกาละครั้งนั้น เมื่อนั้นนางผู้เป็นพี่หรือมเหสีของภรรยาของพระราชา ได้ทราบว่านางหมาขาวหมดบุญกรรมเป็นทองคำทั้งกายา จึงคิดว่าอันตัวฉันลูกเหมือนกัน จะต้องได้ส่วนแบ่งเท่าไหร่ก็เท่ากัน จึงรีบพลันไปสู่บ้านน้อง แล้วออกเอ่ยเผยวาจาไปว่า น้องหล่า น้องหล่าเอ้ย เป็นจังใด แม่นอยู่บ้านบ่น้อ ยายคิดฮอด คิดฮอดตัวน้องหล่า เฮ็ดบุญ ข้อยเฮ็ดบุญหาแม่ข้อยฮอดแต่แล้ว อุทิศส่วนบุญส่วนกุศลไปหาลาว ยายเอ้ย เบิ่งในจะบันไดเห็นทันตาคัก โอ้ย เสียงแม่ไห้บ่อน ว่อนเสียงหมาหอนมาหวอกๆ อยู่ ยาย สิแม่นเสียงผีหลอกแม่ข้อยมายามข้อยติ น้องข้อยสิเอาไปส่องเบิ่งกะดาแม่ แม่นเสียงอีแม่หมาขาวมาหาลูกหาเต้าบ่น้อแม่ โอ้ย มันก็ธรรมดานั่นแหละ แม่กับลูกมันก็หน้าละไม้คล้ายกันน้องหล่า เดี๋ยวเบิ่งข้อยไปส่องมันกะดายาย อันเบิ่งบ่ออกติ เฮ็ดคือมึมอยู่ยาย มันคือ อ้าว แม่นผู้ใด แม่นเสียงผู้ใดมาฮ้องมาไห้อยู่นี่เดี๋ยวนี้ เอากะเอื้อยเด้นี่เนาะ เอื้อยอยู่ไสอีกซ้ำเนาะ โอ้ย กะเอื้อยเมียพระราชานั่นเด้ โอ้ย บ่ได้แท้ว่าแม่นผู้ใด แม่นพระเจ้าปี้ตัวนี้เนาะ เออ เอื้อยอยู่ไส พระเจ้าปี้นี่ล่ะ ผู้ข้าเกิดได้ใหญ่มาเป็นลูกหมาขาวผู้เดียวตัว คือบ่เคยมีพี่มีน้อง เฮ้ย จักเทื่อ มาสั่งว่าเอื้อยอยู่ไสอีกซ้ำเนาะ ปากเป็นเอ็นปีนเนาะน้องหล่า เอ้า ที่ลูกหมาขาวผู้เดียวจังใด เฮาก็ออกมาแต่ป่าหิมพานต์ก็มานำกันสองคน เอื้อยกับน้องห้อยต้องแต่งต้องแต่งนั่น โอ้ย เอาไปแต่สั่งแต่ยาย อันพระเจ้าปี้เอ้ย เจ้าจะสมาเว้าคำนั้นคำนี้ นี่ล่ะไผมาเปิ้นว่าไผสิเหลงเห็นได้หัวใจนกขี้ถี่ คำปากหวานจ่อยๆ ใจส้มจั่งบักนาว ก็สิแม่นเจ้านี่แหละเนาะ บ้า มันบ่แม่นดอกน้องหล่า เอื้อยนี่เว้าจังใดใจจังสั่น ไม้หมางแม่นบ่เป็นตัว อันอย่าสมาตีแถลงเว้าเถาะพระเจ้าปี้เด้อ อันความเว้าเจ้าว่าสิบ่มาเหยียบ สิบ่มากายเฮือนข่อยจักเทื่อ บ่แม่นติ อันมื้อนี้เจ้าฝันว่าจังใดจังกล้ากายมา เจ้าบ่ย้านมันแปดมันเปื้อนเจ้าติพระเจ้าปี้ เอาสิไปฝันจังใดน้องหล่า คือจังซี่ดอก เอื้อยอยู่ในตำหนักพุ้นเด้ เออ บัดนี้ได้ยินพวกทาสีนี่ไปเว้าให้ฟัง ว่าจังใดน้อ ว่าพระมเหสีเอ้ย ว่าซั่น เดี๋ยวนี้มีหมาตัวหนึ่งละแล่นเข้ามานี่ล่ะ ละตัวสีขาว ว่าซั่นว่า เออ เอื้อยก็คิดปั๊บขึ้นในใจ นำหาค้อนละบัดติ อันแม่กูคักคัก เอื้อยว่า นั่นน่ะน้องหล่า มันเว้าปีนเว้าไปเป็นตาซังเนาะ อันเจ้าบ่แม่นติเอาค้อนตีลาว อันเจ้าบ่แม่นติฟาดกะงอนลาวมา จะว่าเลือดย้อยเลือดหยัง อันน้ำฮ้อนเจ้าก็ลวกลาวมา จะว่าขนพองสยองเข้ามา ลาวบอกข่อยหมดทุกสิ่งทุกอย่างแล้ว พระเจ้าปี้ เจ้าบ่ต้องมาเว้านั่นเว้านี่ดอก แล้วแม่เฮาไปไสล่ะน้องหล่าบัดนี้ เอ้า มันสิมายังได้จังใด อันค้อนนำปานนั้นมันก็ตายทันตัว แม่เฮาตายแล้ว ก็ตายแล้วตัว พุ้นทองคำตั้งเทอเลออยู่พุ้น เอาแม่นหยังอีกจำเนาะบัดนี้เนาะ เอา เอา ฮ้องขึ้น แม่ครัวเอ้ย เอาน้ำร้อนมาสาดให้ข่อยจักบาดแหน่ มันจะมาทำท่าซะ มาทำพิธีเป็นคักแท้ ดีใจล่ะ บัดนี้ดีใจติ โอ้ย อีแม่เอ้ย มาตายไวไปง่ายแท้น้อ ลูกยังบ่ทันได้แทนคุณน้อ บ่แทนคุณจั่งใด ไม้หน้าสามซัดมาว่าซั่น เจ้าว่าเลียดย้อยเลียดหยังตั๊ว เจ้าแทนคุณได้ไม้หน้าสามนั่นเด้ ไปเจ้าพี่ พอใจไป สมหัวใจเจ้าแล้วไปเอื้อยเอ้ย โอ้ย น้องหล่าเอ้ย อย่าเว้าไปเถาะ เดี๋ยวนี้แม่เฮาตายแล้วเป็นทองคำพร้อมติ ก็จั่งซั่นตั๊ว พุ้นน่ะ ตั้งเธอเลือเหลี่ยมมาบๆ เห็นบ่พุ้น โอ้ย น้องหล่าเอ้ย คันว่าจั่งซั่นเนาะ ยายก็เป็นห่วงอยู่เด้ ว่าอยู่ทางนอกนี่ ผู้ร้ายอ้ายขโมยมันก็หลาย บ่คือจั่งพระราชฐานเด้น้องหล่า เออ ยายว่าสิเอาแม่เฮานี่ไปไว้ในพระราชฐาน อีหล่าสิว่าจั่งใด สิเห็นดีนำบ่ หยุด เดี๋ยวนี้เลย อย่าจะมาเว้าเลย อันเว้าจั่งเว้า เจ้าตั้งท่า เจ้าปั้นหน้ามาหาข่อยนี่ สิมาขอปันพูดละบัดนี้ บ่แม่นปันเด้น้องหล่า สิเอาไปเบิดนี่โลด บ่ให้ จั่งใดก็บ่ได้เด็ดขาด เจ้าวางลงเลย เจ้าบ่มีสิทธิ์เข้ามานั่งใกล้ เอ้า โศกไผโศกมัน เจ้าฆ่าแม่ตายมาแล้ว เจ้าสิมาถามข่าวหาหยังยามนี้ เอาบ่ให้ติ เว้าจั่งใด บ่ให้ บุญไผบุญมัน เจ้าบ่ต้องมายุ่งมาเกี่ยว เจ้าตัดขาดข่อยแล้ว ว่าแม่นสิหนีไปทางใดก็ไปโลดพระเจ้าพี่ เอาอีอันนี้ มึงเว้าให้มันดีๆ เด้อ เอา คันกูบ่ฆ่า มึงสิเป็นทองคำบ่ เอาปาดโธ่ มันก็คือมันเป็นหยัง ปาดโธ่ ปาดโธ่ ฟัง มันเป็นทองคำได้ย้อนอีใดฆ่า มันออกลายแล้ว เห็นบ่ยาย หมาขี้เหี้ยนตัวหนึ่ง นี่มันเป็นทองคำได้กับกูนี่ตั๊ว ฟาดบุบเอาบุบเอา มันจั่งเป็นทองคำน่ะ มันจั่งมากล้าอ้างเอาบุญเอาคุณนำแม่ แต่ก็ย้อนกูตั๊ว เอาไม้หน้าสามฟาดจั่งเป็นทองคำ พะนะแม่ยายจ๋าเอ้ย อันคนลืมบุญลืมคุณสิไปทางใดก็หิไปเด้อ พระเจ้าพี่เด้อ อย่าสะมาเว้าว่าอายบ้านอายเมืองอยู่นี่ เจ้าสิหนีออกจากนี่ก็ไปโลดไป มึงอย่าปากดีไป มึงอดไว้ ทันได้โดนดอก กูสิขึ้นมา กูสิมาตัดคอมึงออก มึงถ้าเบิ่ง หนีไปเลย หนีออกจากเฮือนจากซานข่อยไปเลย อย่าสะมาใกล้ สิไปไสก็ไปโลดไป มึงอย่าฟ้าวไปไสหนา เออ มึงนั่งถ่ากูอยู่นี่ อยู่นี่แหละ อยู่เฮือนข่อยเนี่ย หิไปโลด มึง กูสิเอามึงดัดแนวบัดนี้ จะสร้างหน่อยยายเนาะ มาขู่เอาของเพิ่น บ่อยากอาย สิไปทางใดก็หิฟ้าวไปเด้อ อันคนบ่ดีปานนั้น เสด็จพี่ เสด็จพี่เอ้ย ซอยเสด็จน้องแหน่ เสด็จพี่บัดเนี่ย แม่นหยังน้อ ฮ้องว้ายๆ มาจั่งซี้บัดเนี่ย อ้าว ฮ้องว้ายๆ มาจั่งซี้ เสด็จพี่เอ้ย ฮู้จักอีหยังบ่ ฮู้จักหยัง เดี๋ยวนี้หมาตายเด้พระเจ้าค่ะ เดี๋ยวนี้ โอ้ หมาตาย เออ อุ้ย หมาตายก็ธรรมดาละ ไปฝังแล้วก็แล้วเท่านั้นตั๊ว โอ้ย มันบ่ธรรมดาเสด็จพี่ หมาตัวนี้ตายแล้วเป็นทองคำเสด็จเดี๋ยวนี้ อ้าว หมาทางไหนเป็นทองคำบัดเนี่ย หมาอยู่บ้านน้องสาวเสด็จพี่ โอ้ หมาบ้านน้องสาว ตายแล้วเป็นทองคำ เออ ก็ดีใจนำน้องสาว มันบ่แม่นว่าดีใจ เอา มันเป็นหยัง หม่อมฉันไปว่าสิขอเอาแบ่งเอานำมันนี่ล่ะ เออ บ่ให้หม่อมฉันแม่เสด็จพี่ เอาสิไปแบ่งจั่งใด บ่แม่นหมาเจ้าของเนาะ หมาเขา เขาก็เป็นของเขาส่วนตัว มันบ่แม่นจั่งซั้น มันจั่งใดอีก หมาตัวนี้นี่เป็นแม่อีอันนั้น เออ ก็แม่นนั่นล่ะเนาะ บัดนี้หม่อมฉันก็เป็นเอื้อยมันน่ะเด้บัดนี้ เอา ก็คืองงกับความเว้าเจ้าแท้ ว่าจะสิไปงงจั่งใดเสด็จพี่ เดี๋ยวนี้นี่เนาะ หม่อมฉันก็เลยว่านี่ หมาตัวนั้นเป็นแม่มัน เออ บัดนี้หม่อมฉันเลยเป็นเอื้อย เออ ก็นั่นล่ะ เออ มันก็บ่ บัดนี้หม่อมฉันก็เลยสิไปขอจะได้บัดนี้ โอ้ย บ่ให้หม่อมฉัน เฟ่ง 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 ด่าก็จะหม่อมฉันบ่แม่นมเหสีนี่ล่ะเสด็จพี่ เออ ไปตัดคอมันเลยเสด็จพี่ ไปตัดคอมัน แม่น โอ้ยเนาะ ทองคำก็เป็นของเขา ยังสิค่อยไปตัดคอเขาอยู่ เจ้าสิอยากได้หยังกะดอกกะเดี้ยแท้ ในวังก็บ่อยากเนาะ มันเสด็จพี่ บ่แม่น บ่แม่น อยู่หั่นมันเป็น อู้ย บักใหญ่เด้ โตบักใหญ่ เอาใหญ่ก็ซ่างมันแล้ว ให้เขาไปโลดเนาะ เดี๋ยวนี้เป็นฮอดบักเห็บเด้ เดี๋ยวนี้เสด็จ โอ้ เป็นเบิด เป็นเบิดเลย จักได้หลาย นั่นตั๊ว ว่าจั่งใดก็สิบ่เซา สิบ่ยอม ไปตัดคอมัน ไปตัดคอมัน โอ้ อยากได้หลาย เอาจั่งซี้ซะนางเอ้ย ข้อยสิบอกวิธีเด้อ เอาจั่งใดเสด็จพี่ คันเจ้าอยากได้ทองคำจั่งซี้ อยู่นี่มันก็หลายแล้ว เจ้าใส่เหลี่ยมหยาบหยาบอยู่ก็มีแต่ทองคำ เจ้าก็อยากได้นำน้องสาว เอาจั่งซี้ซะ ถอดออกเลยเบิดซะอยู่หั่นน่ะ ถอดออกจั่งใด หม่อมฉันยังอยากได้ สิไปเอามาต่อใส่ เสด็จพี่นี่ไปตัดสินให้ซะเด้อเดี๋ยวนี้ เอา คันบ่ถอดเขาสิให้ติ เขาว่ารวยพอแฮงแล้ว ถอดออก ถอดออก มันคือคนทุกข์คนยากไปขอกัน เขาจั่งสิให้ซั่นตั๊ว ให้ถอดออกนี่แล้วจั่งสิไปขอให้ นั่นล่ะ แม่น บัดนี้เด้เสด็จพี่ ว่าจั่งใดอีก อันโทษหนึ่งนี่ มันด่าหม่อมฉันคักปานนี้ เออ สิตัดคอมันบ่ แต่เนี่ยเดี๋ยว สิไปประหารมันให้ดอก คันมันด่ามเหสีนั่น เออ คันว่าจั่งซี้แน่นอน ถอดซะ เสด็จพี่ มึงเตรียมโตตาย มึงบ่ต้องนั่งยิ้มอยู่หั่นดอก ถ้าบังรอดมึงสิตายกับบัดนี้ล่ะ ถอดไป ถอดแล้ว เรียบร้อยแล้ว แม่น ผ้าขี้ริ้ว ผ้าเช็ดตีนอยู่หั่นก็มานุ่งซะนางเอ้ย ป๊าด กะสามารถนุ่งคือให้แท้บาดเดียว มันแม่นบ่ยาย ย่อยยับยางอยู่ ทั้งปาก ทั้งเสีย ทั้งขา แม่เอ้ย บาดเดียว ปากกะย่อยเพราะปาก อุ้ย เอาจังซี่ซะนาง เอาจังใดเสด็จพี่ ไปนั่งตัดสินอยู่นี่ก็ได้ดอก บ่ต้องไปไกลดอก สั่งเสนาอามาตย์ไปเรียบร้อย คราวเดียว ตัดสินอยู่นี่ เออ มันตายเลย นั่นล่ะ มึงเตรียมตัวตาย เอาฟังดีๆ บาดเนี่ยนางเอ้ย ฟังดีๆ เดี๋ยวนี้นั่น เธอมันคนชั่วช้าเกินมนุษย์อัปปี เดิมที่เห็นหมามาบ่ไว้ตาแล ซ้ำบัดถ้าเป็นทองคำแล้ว สิมาเอาคนละเคิ่ง เบิ่งของเมืองเพิ่งบ่ต้าน มาหาเว้าบ่แม่นแนว มันบ่ดี เจ้ามันบ่ได้ดอกทองค้อน ทองคำนั่นจะได้ทองค้อนนั่นล่ะ ให้ไป ไปฆ่ามัน เจ้าเนี่ยแหละไป เอา ไปจังใด ไปหนีเข้าป่าเข้าดงซะแล้วเนาะ คันบ่หยุดประหารชีวิตเจ้าเด้อบาดนี้ โทษฐานหยังจักบ่ โทษฐานหยัง เจ้าตั๋วข่อย ข่อยบอกแล้วว่าให้เว้าความจริง เจ้าก็ตั๋วข่อย มาแต่ทีแรกเจ้าก็ว่าพ่อแม่เจ้าเป็นพระราชาต่างเมือง ซ้ำบ่หนำหมาน่ะแล่นมาหาเจ้า เจ้าก็ค้อนนำทั้งน้ำฮ้อนลวก บัดนี้น่ะนะ เป็นทองคำแล้วสิมาเอาคนละเคิ่งมันบ่ได้ดอก แล้วก็ข่อยก็บ่กล้าอยู่นำเจ้าเด้ เป็นหยัง เสด็จ แต่เจ้ายังกล้าฆ่าแม่เจ้าเนาะ ต่อไปเจ้าก็สิบ่กล้าฆ่าข่อยซะติบาดเนี่ย อ้าว เอาจังซี่ซะนางเอ้ย ไปซะ ทางใดมันสิกว้างสิไกลให้ไป คันบ่ไปประหารชีวิตเด้อ บ่ได้เฮ็ดหนี เบงามกะไทแน่เนาะ เฮ้ย ไม่กล้าเบเพิ่นเบิ่งอยู่ เพิ่นไล่ข่อยแล้ว โอ้ย บ่ว่าแต่ไล่ล่ะ สิประหารชีวิตพร้อมแล้ว คันบ่หนีบาด เป็นนำหมู่เจ้านี่ละ แต่มันบ่ดีคักซะ เจ้ามันคนบ่ดี เจ้ามันอกตัญญู น้องสาวเจ้าเพิ่นเขาเลี้ยงแม่ เขาเป็นคนกตัญญูกตเวที เออ เขาได้บุญได้กุศลหลาย เขาก็สมควรสิได้ทองคำนั่น อันบัดหม่อมฉันเด้บัดนี้ กตัญญูกตเวโถ กลับกัน แล้วมาเว้าปีนทองจังซั่น ไป โอ้ย แม่ใหญ่เอ้ย สิไปทางใดเนาะ บัดนี้เหลือโตนข่อยแน่เด้อ พู้นน่ะ เข้าป่าเข้าดงโลด อย่า ได้หลายติทองคำ อย่าเสียตั้งแต่พระบ้านเจ้าของหลายเด้อ ได้หลายบ่ เอาจังซี่ เอาจังใดเสด็จ บ่ได้ไปจักเทื่อดอกข่อยมื้อนี้ จะได้บ่ทองคำน่ะ ตั้ง สิบอก ท่าสามเทื่อแล้ว เฮ็ดจังใดเสด็จพี่ เอาคุมานำบ่ เอาคุมานำ เออ เอาไปใส่ทอง เอ้า คือสิได้ใส่ทองเนาะ บัดนี้ เอาคุก็ใส่ทองตั๊วเนาะ มันยังคือเนาะ โอ้ เอาเป็นจังซั่นติเสด็จพี่ เออ คันอยู่ทางใดล่ะบัดนี้ พุ้นไปตักเอาอยู่หลังบ้านพุ้นไป เอาอยู่หลังบ้านเนี่ย เออ มันมีแต่ขี้เด้อนั่นน่ะ นั่นล่ะ สิให้หม่อมฉันเอาขี้เด้อติเดี๋ยวนี้ เจ้ามันเหมาะสมนำนั่นเนาะ เหมาะสมดอกทองคำเนี่ยนะ ไป เอิ้นข่อยไว้ว่ามันสิว่าเว้าแนวดี เอาทองให้ข่อยอีหลี บ่แม่น คนบ่ดีมันก็สมแนวนั้นล่ะเนาะแม่ บัดนี้ กัลยาเนื้อ ละเพียว่าใจเอ้ย ปานไข้สั่น แม่ใหญ่ บัดผู้อื่นโศกคือลุกหลายๆ แท้ บัดข่อยโศกคือบ่ลุกจักเม็ดซะดอก พ่อแม่เอ้ย สิ้นความหวังเมื่อสุหาน ว่าสิกินต้มสร้าง ถ้าเจอกลางกระดูกแมว แม่ใหญ่เอ้ย ทุกสิ่งอย่างน้อมน้องสลายแล้ว ละแนวต่อสู้ มวงเอายอด จนเหงื่อไหลดอกไม้ฟอด อ่านบ่เห็นประเด็นแก่ สามวันแห่น้อง เป็นคนดัง กะเลยดับมิดจ่อย ดอกความกุ้มกะแล่นตามเด้อ ไหวแล้วเด้อ นาบาดนี้ดองมากอีไก่ดองหลวงเด้อ ดองขี้ควงเอ้ย เอ๊ะ ได้ยินเสียงบ่ล่ะแม่ ไล่ซอยข่อยสิแม่ยาย พุ้นน่ะเสียงฮ้องเสียงไห้ไปมันถือค้อนมาละติยาย กายเฮียนไปกับค้อนนำโลดเด้อพี่น้องเอ้ย ผู้ใดทราบว่าเบียมันงามเนาะ ดอมนะขี้ควงไก่ดงนา ปาวานา ดอกไก่เจนนะ ความสิได้เป็นนายกันเอ้ย กลายเป็นแรงแข่งแต่เพียงก้าวเดียวกันเลย ได้ดอกเป็นอ่อน เคยได้นั่ง เคยได้นอน บ่สะปิงนั่นอ่อนนิ่มนะ กลายเป็นเสียงดอกทางเทิง แม่ใหญ่บ้านโพธิ์ศรีเอ้ย เดียวนี่น้อง จังว่าสำนึกแจ้งในคุณแองของนางมา บ่น่าเป็นเลย น้องกูสิตูไผดอกพาบาน ต่อแห่งพังโลเอง ต่อแห่งทำปิเลนมาหาลืมนะคนนี้ จะว่าข่อยเสียงดีบ่ยาย ลืมคุณแก้วอีเมีย บ่อยากแปลงได้แปลง บ่อยากห่างแห่งได้ห่าง แนวโตสร้างนั้นก็เองเน่อ บ่มีความมาปากเว้าสำนึกโทษและโทษสา กลัวนี่ลืม ดอกคุณมาจังวนไว้ ดอกปานนี้นะ ก่อนสิหนีน้องไปตายหน้าละลาย ปางป่าบ่อนน้องแทน ก่อนสิไปบ่มีแดน จึงเอ่ยคำนั้นปากเว้าประจันหน้า ด่าเจ้าของแล้วลันนา สันทาอยู่ โอ้ ม่นบ่แล้ว ตัวแม่ใหญ่ข่อยใจสิขาด เอาบัดนี้เรื่องนิทานเรื่องนางหมากขาวก็ได้เป็นว่าอวสานลงแต่เพียงเท่านี้เนาะคุณยายเนาะ มื้อนี้เรียกว่ายกปุคคลาธิฐานธรรมให้ฟัง ว่าผู้เฮ็ดดีได้จังใด เฮ็ดบ่ดีได้จังใด กตัญญูได้จังใด อกตัญญูได้จังใด มื้อนี้ดังเทศนามา ก็เพราะเป็นปฏิปทา หม่องใดมันดี คุณญาติคุณโยมเจื่อเอาจำเอาบอกลูกสอนหลาน หม่องใดบ่ดี คำใดบ่เหมาะสมแก่สมณะสารูป เจ้าหัวลูกเจ้าหัวหลาน ก็สินำกลับขึ้นไปวัดคือเก่า บัดนี้เรียกดวงจิตวิญญาณของนางหนูปุณ ประโพธิเทติ นางอินทา ตรีกุล เอารับกองกะละกุศล เจ้าภาพเจ้าศรัทธา ยับเข้ามาสู่ที่ใกล้เด้อ แต่งฝ้ายผูกแขนมานำคุณยาย ผู้ละ 3 เส้น 4 เส้นก็แต่งมา เวลาพระคุณเจ้าไปเรียกดวงจิตวิญญาณ หม่องนี้หม่องของแถมดอกบัดสุดท้าย ญาติโยมก็ลุกขึ้นผูกคอต่อแขนพระคุณเจ้า หรือพาดไว้จังซั่น เอาวางการวางงานก่อนเด้อ บัดนี้เด้อ เข้ามาในปะรำพิธี มาพร้อมอกพร้อมใจกันเด้อ บัดนี้ถือว่าเป็นวาระสุดท้าย ในการแสดงพระธรรมเทศนาในมื้อนี้ อาตมาภาพก็สิเป็นตัวแทนทางคณะสงฆ์ มาแสดงพระธรรมเทศนาในมื้อนี้ ก็สิขออัญเชิญดวงวิญญาณทั้งท่านทั้งสอง ก็แม่หนูปุณ ประโพธิเทติ พร้อมด้วยนางอินทิรา ตรีกูล หรือว่าประโพธิเทติเนี่ย ให้มารับกองบุญกองกุศลนำญาติพี่น้อง ในมื้อนี้เนาะ ได้สร้างกองบุญกองกุศล เพื่ออุทิศบุญส่วนกุศลส่วนนี้ไปให้ท่านทั้งสอง จุดธูปขึ้นสาแม่บาดเนี่ย จุดแล้วก็แจกลูกแจกหลานเด้อ หมดสุผู้สุคนผู้ละดอก นั่นน่ะ กำหนึ่งอยู่หั่นน่ะ จุดโลดธูปนะ เออ นั่นละ จุดเป็นกำเทื่อเดียวโลด มันจั่งค่อยติดเทื่อเดียว แล้วก็จั่งแจก แจก แจกกันไป คันติดไผติดมัน มันนั่นแล้ว อากาศก็ฮ้อนเนาะ แม่ก็นั่งให้เป็นกำลังใจดีดี มาบุญพระเวสหว่างหั่น เสียดายอยู่ฝนตก เครื่องดับก่อน เครื่องดับ อยู่ดีๆ มันก็ดับ อากาศฮ้อนคักหลาย คิดว่าอีแม่สิว่าจั่งซั่นล่ะ คิดว่าอยู่ สักมาคิวแท้บาดเนี่ย เออ มันเนี่ย มันอากาศมันฮ้อนแล้วก็ล้วนเสียงเครื่องก็ได้ เอาจุดแจกแล้ว แจกซะบาดนี้ จุดแล้ว แจกไปเลย ผู้ละดอก ผู้ละดอกเด้อ สิพากล่าวคารวะสะก่อน เพราะว่าเมื่อมีชีวิตอยู่นั่น เฮานั่นทำผิดทำพลาดแก่กันและกันแล้ว เฮายังบ่ได้รู้ว่าแต่ละคนสิจากกันไปเนาะ ทำผิดทำพลาด บางเทื่อกะด่ากะเกลียดกะซังกัน สิ่งนั้นเหล่านั้นแล้ว หาเทื่อมันเคียงมันคา ผู้สิไปข้างหน้า มันก็ยังคาอยู่ ฉะนั้นพร้อมอกพร้อมใจกันเด้อ อโหสิให้ซึ่งกันและกันเด้อ บัดนี้เด้อ จั่งบ่มีแนวของแนวคาเนาะ บัดนี้ผู้เพิ่นไปก่อน ไปสู่ปรโลกเบื้องหน้า ตั้งนะโมพร้อมกันสามจบเด้อ หมู่อีแม่คือกันล่ะ มานั่งฟังเทศน์ฟังธรรมนำกัน เอาว่านำกันเบิดนั่นล่ะ อโหสิให้ซึ่งกันและกัน เฮาบัดเนี่ย นะโมตัสสะ ภะคะวะโต อะระหะโต ว่าดังๆ เด้อแม่ สัมมาสัมพุทธัสสะ นะโมตัสสะ หะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ อะระหะโต สัมมาสัมพุทธัสสะ ว่าตาม กรรมใดที่พวกลูกหลาน ญาติพี่น้อง พ่อแม่ตายาย ได้กระทำผิดต่อนางปุณ นางหนูปุณ ประโพธิเทติ นางอินทิรา ตรีกูล ด้วยกายก็ดี ด้วยใจก็ดี ด้วยวาจาก็ดี ต่อหน้าก็ดี ลับหลังก็ดี เจตนาก็ดี กรรมเหล่านั้น ขอท่านทั้งสอง โปรดอโหสิกรรม ให้แก่ลูกหลาน ญาติพี่น้อง พ่อแม่ทุกคน อย่าได้มีเวร อย่าได้มีกรรมต่อกันและกันเลย ไม่ว่าชาตินี้ ไม่ว่าชาติหน้า อย่าได้มีเวร อย่าได้มีกรรมต่อกันและกันเลย บัดนี้พวกเราทั้งหลายได้สละจตุปัจจัยไทยทาน หวังส่งดวงวิญญาณ นางหนูปุ่นประโพเทติ นางอินทิราตรีกูล ให้ไปสู่สุคติภพ สัมปรายภพเบื้องหน้าด้วยเทอญ สาธุ รวบรวมธูปไปปักข้างนอกพุ้นเด้อ บัดนี้เด้อ บัดนี้เฮากะมาตั้งอกตั้งใจ พร้อมอกพร้อมใจกันส่งดวงวิญญาณของท่านทั้งสองให้ไปสู่ภพสู่ภูมิที่ดีๆ ตามภพตามภูมิเพิ่นสิไปเด้อแม่เด้อ เ องเห็น ดวงตะเวนมันดับสูญ มื้ออื่นมันยังคอง นอนแนมในโรงแรม โอ้ โอ้ โอ้ย บ้านเฮยฟื้นน้ำไปสมกาย บ่มีปากเมียหนูปูน นางอินทิราม เอ้ย โอ้ย จังแม่นเสนาลาย ละจังแม่นไปน้อบ่คงจากไปข้างเจ้าอยู่เสมอ ละจังว่าสามเดิม พรหมเด โอ้ เก่ง เก่ง โอ้ โอ้ โอ้ย เทพาทรจอมเนอ องค์โหเทียมนอตาไก่ หันได้ยินอาตมา ได้กะวอนกันวันอื่นเนอเนาะ เชิญไปอื่นไปเว้า เอาวิญญาณไม่แน่ เด้อน้อง โอ้ย คือวิญญาณ นางหนูปูนปะผู้ทิติ นางอินทิราติกูลนี่ละแม่น ที่อยู่วางฟ้านั่นแหละแหลม ถือแก้ไขดอกไฟได้ โอ้ย สิอยู่เหนือคันอยู่ใต้กะเข้มให้คันหน้าสวนเนอ ขอให้เชิญชวนนำเจ้ามารับกะสวนพระรามในวันนี้เนอ ญาติบ่ดี ลูกบ่ดีเนาะ ขัดข้องมองหัวใจเจ้าดำเทิม เดือไม่ดูเสียสติดำข้างอภัยบาง อภัยบาง บัดโพดจามเนอ โอ้ย ดวงวิญญาณ แม่หนูปูนปะผู้เทติ นางอินทิราติกูลกะยะได้นั้นก่อนกามนะ เป็นเรื่องของมนุษย์เด้อแม่เด้อ โอ้ย ในที่สุดก็จังหาย อย่าได้สั่งหยังของเนอ ขอวิญญาณถึงสองเจ้าเนอ มาไวไว พี่น้องมีแนวสิกินสิทานสิลูกผูกแขนกับลูกเด้อ อีแม่ เอาข้างไปนำมือเพิ่น ก็ได้ บ่ต้องผูก โอ้ โอ้ โอ้ย อย่าสร้างอยู่ โอ้ย คันหมู่เจ้านี่ละมาฮอดภูมิ กะอย่าฆ่าเนาะพระหลานเด้อ มาฮอดปลายมาผ่าน กะอย่าฆ่านั่นเกี่ยมาขี้พวน เด้อแม่เด้อ มาฮอดไฮ่ฮอดสวน กะอย่าฆ่าตำแก่หอ โตเจ้าสิเหยียบน้ำเด้อ โอ้ย คันมาฮอดน้ำ กะอย่าข้ามกะลงอาบสงสีเด้อแม่เด้อ มาฮอดสายวาริยาติกาเจ้าเตรียมไว้เด้อ มาฮอดใสกะตามทอนเด้อ อย่าหางอนแฮเอิง โอ้ โอ้ย คืน พี่น้องเจ้านี่ละแม่ ลูกเต้าเจ้านี่ละแม่ ให้กะของกะนั่งข้างเจ้าข้าข้างอยู่วางได้เด้อ โอ้ย ว่าแม่หนูปูนพระโพธิติ นางอินทราติกูลนี่อยากกินน้ำแอง ลูกเต้าเจ้ากะสิหาดอกเอ้ย คันเจ้าอยากกินปลา ลูกเต้าเจ้าสิหาเสริม หมดโกดเกิมกะบ่เกี่ยว อีแม่เอ้ย ก็อย่างเดียว ให้หมู่เจ้ามารับทานเนาะ มื้อนี้ก็ดีแล้ว บ่ว่าหยังเด้อ น้ำตาพังเอ้ย โอ้ โอ้ โอ้ย กำน้ำเนอ เอาไผกะเศร้าโศกา คือสิเป็นบาดตื่ม อีแม่ โอ้ย ลูกหมู่เจ้ากะบ่ได้ ของแนวใดนั้นกะทอดหามเนอ ว่าหามเนอ โอ้ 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 ดวงวิญญาณแม่อยู่ไหน ให้รีบกลับ ให้มารับเอาผลทานการกุศล มาเถิดนาแม่มาม อย่ากังวล ลูกทุกคน ญาติทุกคน เต็มใจ ด้วยใจแก โอ้ย ให้หมู่เจ้านี่ละมาถอนเด้อ เอามาฮอดดอนน้ำกายาแวมเมียหนูปูน นางอินทิราเอ้ย โอ้ย มาฮอดดงนอป่าแต่อย่าข้าเล่นดอกนางเอ้ย อันจะมาโนฮอดเกยหินดาดวาราดองเด้อ อย่าได้ลองกระทั่งมา คันได้ยินเนาะเสียงเอิ้น แม่นอยู่ไสกระทำดอน ให้เจ้าคืนดอกมาสาม แม่หนูปูน แม่อินทิราเอ้ย โอ้ย สิ่งที่แล้วแล้วมา พี่น้องยกโทษให้อภัยแล้ว ผู้สู่คนน้อมว่ามาเด้อ โอ้ย โอ้ย แม่หนูปูน แม่อินทิราเอ้ย ให้หมู่เจ้ามากินข้าว ข้าวงามๆ ดอกอ่อนๆ กับกำลังนอนฮ้อนน้ำ มากินอ่อนอย่าอยู่เฉยเด้อ โอ้ย คันหมู่กินอิ่มแล้ว ให้เจ้ารับเอาพามกระเบื้อนข้าเพชรลอน เด้อเมียเด้อ มีเทิงหมอนเทิงไหม คันเครื่องเข้มของใจเด้อ มีจตุปัจจัยพร้อม ยอมสละเกียงนินลืน กินข้าวปามกะอิ่มแล้ว โอ้ย เมื่อฟามเด้อ สวงวิมานดอกน้ำเด้อ ว่าน้องเด้อ อยู่ สาธุ ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามองค์ก็ได้ช่วยกันประคับประคองแสดงธรรมมาก็สมควรแก่เวลา จะได้สมมุติยุติลงปงไว้แต่เพียงเท่านี้ ขอให้พ่อเจ้าภาพแม่เจ้าภาพตลอดทั้งญาติโยมพี่น้องผู้มาร่วมฟังธรรมมื้อนี้ จงมีความสุขความเจริญสุผู้สุคนเด้อแม่เด้อ โดยเฉพาะดวงจิตวิญญาณของผู้ล้มเสียหายตายเสียจากไป ที่เฮาเจาะจงเฮ็ดบุญหาเพิ่นมื้อนี้ จงมารับเอาส่วนบุญส่วนกุศล ขึ้นสวรรค์ชั้นฟ้าวิมานแก้วแซวดาว ให้พี่ให้น้องมีความสุขสุผู้สุคน ผู้แม่ครัวก็คือกันนั่นล่ะ ให้ถืกรางวัลที่ 1 เด้องวดนี้ เทศนาปริโยสาเน เอวังก็มีด้วยประการฉะนี้ บัดนี้ถวายทาน